শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আমার আন্তর্জাতিক সমাজর ধর্ম, সংস্কৃতি, সাহিত্য, ভাষা, জাতির বিভিন্ন দিকল আলোচনা নিঙে গঠন করেছি এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পেজ এহানাত আমি সময়ে সময়ে আমার সমাজর সাহিত্যিক, সাংস্কৃতিক কর্মী, বিশিষ্ট ব্যক্তিগর্বর জীবনী আলোচনা, বিভিন্ন দিকল আমি আলোচনা করিয়ার। এই আলোচনার মাধ্যমে আমার রেডিও, টেলিভিশন নেই সমাজ এহানাত আমি সমাজর মানুরে নিজর ইতিহাস, জাতির ইতিহাস, জাতির সাহিত্য, জাতির বিভিন্ন বিষয়ল আলোচনা ঠৌরাং করিয়ার, যেহানর মাধ্যমে আমি সমগ্র মণিপুরী সমাজর কোনে কাঞ্চেলেদে ভারত বাংলার, বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর মহানায়ক আগো, বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর গণসংগ্রাম পরিষদর সাধারণ সম্পাদক আছিল সমীর দা গিরক লাইভে মোর লগে যুক্ত ইলগা। গিরকরে মি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এবং নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর তরফেত্ত কোটি কোটি ভক্তি কাত করু। দাদা গিরক, মি কথা আহান দুহান মাতিয়া আলোচনাহানাত আইতাঙাই। তো এই আলোচনাত আমার আরাক গিরক আগ অংশগ্রহণ করতই, আমার দিলীপ সিংহ গিরক খানি পরে আইতই, আমি আলোচনাহান করতাঙাই। ভাষা তো বৈষ্ণব গিরিগিথানি, সেবী গিরিগিথানি হাবিরাং আমি ভক্তি আহান কাত করিয়ার যে আমার আলোচনাহান যাহাতে সংগঠন আগর বা কোনো গ্রুপ আহানর বুলিয়া করিয়া জিনিস আহানরে সমাজর হত্তম বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে যে ঘটনাহান ঘটেছিল এবং সমাজে যে আজিকার দিন এহান ঐতিহাসিক দিনহান, 16ই মার্চ সুদেষ্ণা শহীদ অনার পরে নৈগ বুলেট ইনজিওর্ড অনার পরে সমাজে যে সরকারমুখী উন্নয়নর দ্বারহান যে খুলেছিল, উহান সম্বন্ধে অনেক মানুহে হার নাপাসি। যেহেতু শহীদ দিবসর দিন উহান অনুষ্ঠানর উগদে গই গইয়া থানার কারণে বিভিন্ন কিছু করা, অনেক কিছু টটরিল তাসুত আমি টটরা নোয়ারিয়ার। আজিকালি আমি লাইভ ভিডিও এবং সমাজে আমি ফেসবুক পেজে তা থানার কারণে অতি কম সময়ে হাব্বিরাং আমি ফুয়ো পারিয়ার। হাজার হাজার মানু আমার চৈতন্য ভাগবত সংঘ পেজ এহানাত দেনার কারণহান ইলতাই আমার এ পেজ এহান প্রায় 2 লক্ষ, 3 লক্ষ মানুরাং পেয়া ফৌরগা পেজহান। তো আমি হাবিরে ভক্তি কাত করিয়ারতা যে আমার আজিকার আলোচনাহানাত যদি আমারতা কোনো তথ্যগত ভুল থাইয়া থার বা সম্পূর্ণভাবে প্রশ্ন করানির অধিকার আছে। আমি যেহান তথ্যহান তুলিয়া ধরতাঙাই এহান আজি শুভ একাদশীর পাপমোচনী একাদশী বুলতারা দিনহান। আমি একাদশী ব্রতে আহিতা আজিকার আস্তা দিনহান। নিয়ামপারা সৌভাগ্য যে সুদেষ্ণা শহীদ অনার পরে একাদশীহান আমি পাসিহান। সুদেষ্ণার দিন উহানও আমি একাদশী করানি থকরগ। কারণ পইলা সুদেষ্ণা সম্বন্ধে আমি মাততে গেলেগা ডক্টর কালীপ্রসাদ ওঝাই সুদেষ্ণার জীবনী গ্রন্থে সুদেষ্ণারে দুর্গার অবতারগ বুলেছে কালীপ্রসাদ ওঝাই। কারণ সুদেষ্ণা দুর্গার অবতারগ উহান একেবারে হাই কথা। কারণ কালীপ্রসাদ ওঝার জীবনী তথ্য সংগ্রহ করেছে উপেইত মালকে দুর্গারূপহানলো সুদেষ্ণারে দেহেসে বুলিয়া মাতেছে। এবং হত্যুমৌ সুদেষ্ণা যে দুর্গাগ, দুর্গা স্বরূপিণী, আমার দুর্গা পূজাহান মুঙেদে আহের, একাদশী, পাপমোচী একাদশীহান পেইলা। এমারিকার সুদেষ্ণার যে জাগরণ এহান, অন্যান্য বছরেত্ত এমারি আরাকৌ নুয়াভাবে সাতসিল, বিশেষ করে কচুবাড়ি গাঙে শহীদ বেদিগ যেভাবে আয়োজন করেছিলা, দীর্ঘ সুদেষ্ণা শহীদ অনার 27 বছর পরে বারো সুদেষ্ণার পুনর্জন্মহান, আমার প্রতাপগড়ের যে নবজাগরণ আহান 27 বছর পরে আমি যে প্ল্যাটফর্ম আহান পেইলাং, যেহানে সুদেষ্ণার কথা আমি টটরানি এবং সুদেষ্ণা শহীদ অসে গাঙ উহানাত আমি পুলো পারেছিলাং। সমগ্র বিশ্বর মানুয়ে দেখলা যে এমারিকার প্রতাপগড়ে যেভাবে সুদেষ্ণা মুন্ডমালা এবং শিলচরে যেভাবে আয়োজন করেছি, বাংলাদেশে যেভাবে আয়োজন করেছি, ত্রিপুরা যেভাবে আয়োজন করেছি, স্বতঃস্ফূর্তভাবে এসাদে আয়োজন একমাত্র ভুবনেশ্বর সাধু ঠাকুর এবং শহীদ সুদেষ্ণা এবং গোকুলানন্দ গীতিস্বামীর ভাগ্যে এবং ডক্টর কালীপ্রসাদর ভাগ্যে আছে। এ সমাজ হত্যুমৌ, হত্যুমে জিনিস উহানাত যে সমাজ হত্যুমৌ মাতানি না লাগে, যে সুদেষ্ণার কা বুলিয়া আমারতা সমগ্র বিশ্বর মানুরাং সুদেষ্ণারে ইয়া করো বুলিয়া মাতানি, সুদেষ্ণারে হুকাং করানিহান। সুদেষ্ণারে না করেকুরা আমার সমাজে নেই, ভুবনেশ্বর সাধু ঠাকুররে না করেকুরা আমার সমাজে নেই, গোকুলানন্দ গীতিস্বামীরে না করেকুরা আমার সমাজে নেই, ডক্টর কালীপ্রসাদরে না করেকুরা আমার সমাজে নেই। কারণ স্বতঃস্ফূর্তভাবে সমগ্র বিশ্ব জুড়িয়া শহীদ দিবস যদি একাত্ম মনে করিয়া থাইলে সুদেষ্ণা নিঙে করতারা, সাধু বাবার নিঙে উৎসব করতারা, এবং আমার যেতা আন্দোলনকারী বেইবুনি, তানুর প্রতি আমার আবেদন আহান, ভক্তি আহান, যাহাতে আন্দোলনের নেতৃত্বে যেতা আসিলা, আমার অনিল রাজকুমার, সমীর দা, বাচ্চু দাদু অইয়া গেলগা, প্রতাপগড়ের এমাদিকার আয়োজনে আমি ঔদিনকার দিনর গণসংগ্রাম পরিষদর সাধারণ সম্পাদক কুলচন্দ্র দারে আমি অতিথি করে নেছিলাঙ্গা। দুর্ভাগ্যবশত সাউন্ড বন্ধই আছে বলে। অতএব দুর্ভাগ্যবশত আমার কুলচন্দ্র দাদা গিরক ঔদিনকার দিনে যে বিপ্লবহান, গিরক প্যারালাইসিস অসে, টটরা নারলো, আটানিও নারে, তারে তুলিয়া আমি নেছিলাঙ্গা, মোর গাড়িহানলো মি নিয়া ফৌ করেছিলুগা। এবং আমার সমীর দাও রাধা মাধবর সেক্রেটারিগ অনার কারণে নির্মল দাও রাধা মাধবে আসিল, এবং আমার বাচ্চু দার দৌ অনার যে কারণে আমি যে অভাব আহান ফিল করলাম, দীর্ঘ 27 বছর পরে আমার যে এ মহাবিপ্লবী মানু এতা প্ল্যাটফর্ম আহানাত আমি ফৌ পারেছিলাম, এহান সুদেষ্ণার কৃপাহান। সুদেষ্ণা যেহেতু দুর্গার আবির্ভাবগ, অতএব আমার শহীদ সুদেষ্ণার প্রতি আমার যে ভক্তি এহান যত ডাট অইতই, সুদেষ্ণার প্রতি জাগরণ এহান যত ডাট অইতই, তত সমাজর মঙ্গল অইতই হান আমি কামনা করিয়ার। পাপমোচনী একাদশীতে হাব্বিরে ভক্তি কারিয়ার হান, আমি যাহাতে সুদেষ্ণারে সেবা করতে, সুদেষ্ণার অনুষ্ঠান করতে, সুদেষ্ণারে ভক্তি করতে, যাহাতে আমার অন্তরাত্মাগ হত্যুমৌ পবিত্র মনে। কারণ বৈষ্ণব বুলতে হুদ্দা নামসা পিদিয়া দৌ হমাইলে বৈষ্ণব না বুলতারা, যেগই নিজর ভাষাহানর কা বুলিয়া জীবনহান দান করে পারেছে, ও বৈষ্ণব আগ। জাতির মঙ্গলর কা বুলিয়া যেতাই কাম করতারা, উতা মহাবৈষ্ণব আকতা। তাই সুদেষ্ণার সেবা করানিহান বিরাট বৈষ্ণব সেবাহান করানি। তাই মি আজি সুদেষ্ণার শহীদ দিবস উপলক্ষে যেতাই সুদেষ্ণার নিঙে বর্তি লাগিলা, সুদেষ্ণার নিঙে অনুষ্ঠান করলা, হাব্বিরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ মহাসভা, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন, গণসংগ্রাম পরিষদ, হাব্বির লগে আমি একাত্ম মনে এমারি যে শহীদ সুদেষ্ণারে এক প্ল্যাটফর্মে মহাসভায়, সাহিত্য সভায় হাব্বি মিলিয়া যে আমি অনুষ্ঠান করে পারলাম, এহানর কা বুলি এহান আমার সুদেষ্ণার কৃপাহান এবং এহানর কা বুলি আমি গর্ববোধ করিয়ার। তাই বৈষ্ণব গিরিগিথানি, সমাজর গিরিগিথানিরাং আজি 18ই মার্চ সুদেষ্ণার শহীদ দিবস হাব্বিয়ে মানিয়ার, কিন্তু আমার শহীদ সুদেষ্ণার শহীদ দিবসর আসল মূল্যায়নহান আরম্ভ অসেতা আজিকার দিনে 18ই মার্চ। ঔহানলো মি চিন্তা করেছিলুহান যে 18ই মার্চ এহানাত আমি শহীদ সুদেষ্ণার গজে মূল্যায়ন আহান করানিকা বুলিয়া ঔদিনকা দিনার ভাষা সংগ্রামী গণসংগ্রাম পরিষদর সাধারণ সম্পাদক সমীর সিংহ গিরক, দাদা গিরক, এবং আমার সাহিত্য সভার তরফেত্ত, আমার গণসংগ্রাম পরিষদর তরফেত্ত সমীর দা এবং সাহিত্য সভার তরফেত্ত দিলীপ সিংহ গিরকরে মি আহ্বান জানাছিলু এবং শহীদ সুদেষ্ণা শহীদ দিবস মুন্ডমালাতে বিশিষ্টভাবে আয়োজন করেছে বিশ্বজিৎ সিংহরে মি আহ্বান জানাছিলু, তানু হাব্বি লাইভে আইলে মি বরিত এবং আমি এহানাত হাব্বিয়ে যাহাতে ইতিহাসমূলক, তথ্যমূলক আলোচনা আহান আমি করতাঙাই, এহান হাব্বিয়ানে সমাজ বানা পেয়া নিরপেক্ষভাবে হুনানিরকা আমি আহ্বান জানিয়া এবং যেবাকা তথ্যমূলক য়ারিহান মি অকরতৌ খানিপ্পা পরে উহানাত কোনোগরতা যদি উহানাত কোনো কিছু মাতানি আনর কমেন্ট বক্সে আইয়া মাতলেগা আমি তার সঠিক উত্তর দেনার আমি চেষ্টা করতাঙাই। তাই বিষ্ণুপ্রিয়া মণিপুরী জাতি ঔয়ার বাগনে নিজর ধর্ম সংস্কৃতি রক্ষা করানিকা বুলিয়া বার্মিজ আক্রমণে মণিপুর লাম এরা দিয়া আমি মণিপুরেত্ত আহানির পরে এ জাতি এহান সংগঠিত অনার কারণে অবিভক্ত ভারত বাংলাদেশর মানুয়ে আকপেত্তি লইয়া আমার বৃহত্তর মণিপুরী সমাজে নিজর জাতি, সংস্কৃতি, ধর্ম রক্ষা করানিকা বুলিয়া বিরাট সভা গঠন করেছিলা। 1932 ইংরেজিতে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা গঠন করেছিলা। মূলত উদ্দেশ্যহান আসিলতাই আমার ধর্মহান লেপ করানি, আমার সংস্কৃতিহান লেপ করানি, ধর্মং রক্ষতি রক্ষিতঃ, ধর্মহান যেগই রক্ষা করে পারের, সংস্কৃতিহান যেগই রক্ষা করে পারের, উগই পৃথিবীর বুকে উবানা পারের। এ নিঙ এহানলো নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, তার সংস্কৃতি পরিষদ, তার সাহিত্য পরিষদ, পরবর্তীকালে স্টুডেন্টস ইউনিয়ন আদি গঠন করিয়া বৃহত্তর সমাজরে একত্রিত করিয়া ছত্রছায়ায় থসিলা বুলিয়া নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহানরে রাজ্যহারা জাতি আহানর, সমীরদা খানিকপা পরে মি তরে জয়েন করতৌ। দিলীপরে কিতারে মি মোর লেকচারহান খানি কলম করানির পরে। তো আজি এ মহাসভার ছত্রছায়াত থায়া জাতি, রাজ্যহারা চৈচিন্নাং অসি সমাজ এহানরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ঔদিনকার দিনর গণ্যমান্য রাজর্ষি, মহর্ষি জন উতাই, মহাসভা বলতে আমি ঔ সময় বুঝেছিলাংহান, যেতাই সমাজর সংস্কৃতি মানিয়া চলেছিলা, আচার আচরণ মানিয়া চলেছিলা, আমার সমাজর বিয়া শাদী কিসাদে অনা, আমার সমাজর সংস্কৃতিহান কিসাদে অনা, আমার মালঠেপগ কিসাদে লেপনানি, আমার ইশালপা ডাকুলা, পালা কীর্তন, কুনর বাবক, খম্পাম ফাম কিসাদে লেপনি, এসাদে ধর্ম সংরক্ষণ করিয়া, এ জাতিহান রাজ্যহারা অইলেও আমি ধর্মহানরে রক্ষা করিয়া 1932 ইংরেজির মহাসভার অমূল্য ঋষি উতার অবদানর কারণে আমি 2023 ইংরেজি পেয়া নিজর জাতিসত্তালো বিশ্বর বুকে উবানা পারলাং, যেহানরকা বুলিয়া ঔ মুনি ঋষি যোগী ঋষি উতারে আমি কোটি কোটি ভক্তি কাত করিয়ার। আজি আমারতাও ভাষাহান লাগের, আমারতাও জাতহান লাগের, আমারতাও স্বীকৃতি আহান লাগের বুলিয়া কাছাড়র হিঙ্গারির লেইখম সেনা সিংহ, গুরু বিপিন সিংহই পৈলা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহানর কবিতা লেখানির চিন্তাধারালো গোকুলান, আমার সমাজর আদি কবিগ কুংগ বুললে আমার সমাজরতাই হার নাপেইতারা। যেসাদে সংস্কৃতর আদি কবিগ অইলতাই মহাকবি বাল্মীকি, উসাদে বিষ্ণুপ্রিয়া মণিপুরী সমাজর আদি কবিগ অইলতাই গুরু বিপিন সিংহর বাপক। গুরু বিপিন সিংহর বাপক এ কবিতা লেখে দেছিল এবং বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানরতাও ঔ সময় খাই ঠারলো এলা দিলা, খাই ঠারলো লেরিক দিলা, খাই ঠার এহানরে রাজভাষাহান বুলিয়া, আজি যেসাদে আমার মানে বাংলা ঠারলো নিজরে গর্ববোধ করলা, উসাদে খাই ঠারলো এলা দিলে, খাই ঠারলো লেরিক দিলে, ঔ সময় আমার সমাজে গর্ববোধ করেছিলা। ঔ সময় আমার সমাজর পৈলাকার বিধায়ক গোকুলানন্দ গীতিস্বামী গিরকে পৈলা পৃথিবীর বুকে উবায়া ভাগ্যলক্ষ্মী পেইলে হাবিয়ে বাটিয়া খেইলে গোকুলর নাথয়ে চৌয়া বুলিয়া। ভাগ্যলক্ষ্মী ভারতের স্বাধীনতার 1947 ইংরেজিতে ভাগ্যলক্ষ্মী এগো হাবিরাং সাতইলেও বিষ্ণুপ্রিয়া মণিপুরীরাং না সাতইলহান দেহিয়া ঔদিনকার দিনের মার্ক্সবাদী কমিউনিস্ট পার্টির বিধায়কগ আছিল, জনজাগরণর মহানায়ক, বিপ্লব আহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে আরম্ভ আছিল, বৈকুণ্ঠ শর্মা, লীলাবতী গাছির কৃষক আন্দোলনর মাধ্যমে যে সচেতন সমাজ আহান গঠন অছিলা, যেহানাত বিষ্ণুপ্রিয়া মণিপুরী সমাজর পৈলাকার শহীদগ, শহীদ চানমণি সিংহ গিরক, চানবাবু সিংহ গিরক কৃষক আন্দোলনে শহীদগ অছে। অতএব এ গোকুলানন্দ গীতিস্বামীর জাতীয় চেতনা কৃষক আন্দোলনের মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যে বিরাট সংগ্রামী জন আকতা আছিলা, উতার ভিতরে জরম ইলতা গোকুলানন্দ গীতিস্বামী, যেগই হারপা পারল ভাগ্যলক্ষ্মী এগো সাতইতইতা নিজর ইমা ঠার এহান। নিজর ইমা ঠার এহান যদি সাত করে নারিয়ার, উতাইলে ইমা সংস্কৃতি, ইমা ধর্ম এহান যদি সাত করে নারিয়ার, উতাইলে যে জাতিহানার নিজর সংস্কৃতিহানর প্রতি সচেতনতা নেই, নিজর জাতহানর ভাষাহানর প্রতি সচেতনতা নেই, যে জাতিহানে নিজর ফিজতহানরে না বানা পেইতারা, যে জাতিহানে নিজর পোশাকহানরে বানা না পেইতারা, ঔ জাতি উহান নিশ্চিহ্ন ইতাই বুলিয়া আজি বিষ্ণুপ্রিয়া মণিপুরী সমাজর জাগরণর কৌ আগ অইয়া বিধায়ক আগ অইলে বিভিন্নভাবে বিভিন্ন আভিজাত্য জীবন যাপন করানি থকর, ঔ আভিজাত্য জীবন উতা বিসর্জন দিয়া সমাজর ঘরে ঘরে কৌ আগর সাদানে বুলিয়া হজাগ করল, কুংহান, আজিত্ত আমার ঠারলো লেরিক দেনা করো, আমার ঠারলো এলা দেনা করো, আমার ঠারলো পূজা করানি অকরলো, আর নারী জাতিরে সম্মান করানি অকরো, নারী জাতিরে বাজারে কাকরে দেনা, নারী জাতিয়ে আমার সচেতনতামূলক পোশাক না পিদিয়া বাজারে গেলেগা, আমার নারী জাতি এতারে অন্য জাতর মানুয়ে যেবাকা ব্যঙ্গ করতারা ঔবাকা সহ্য করে নারিয়া, এ গোকুলানন্দ গীতিস্বামী কাছাড়র কাটাখাল বুলতারা জাগা উহানাত মিয়াং আকতার লগে কৌলি লাগেছিল, আমার নিঙল আগর লগে ব্যঙ্গাত্মক কথা টটরাছিল। এ গোকুলানন্দ গীতিস্বামীর সমস্ত বিষ্ণুপ্রিয়া মণিপুরী সমাজরে আজি যেসাদে আমি মিডিয়ার মাধ্যমে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই হাপ্তাহান, সম্পূর্ণ হাপ্তাহানেই আমি কৃষ্ণ কথা, কৃষ্ণ জাগরণর মাধ্যমে যে বিপ্লব আহান আমি আনে পারেছি চৈতন্য ভাগবত সংঘই ভারত বাংলার ভিতরে, ঔসাদে জাগরণ আহান আমারে করে দে পারেছিল। যে সময়হানাত পত্রিকা নেই আছিল, ফোন নেই আছিল, যুগ উহানাত এলার মাধ্যমে মানুরে জাগরণ করিয়া জগতের মধ্যে কৌ আগ পরিচয় ইয়া গাঙে গাঙে আমার ঠারলো এলা দেনা পারতারা, আমার ঠারলো রস কীর্তন করে পারতারা হান জগতের মধ্যে প্রচার করে দিয়া গোকুলানন্দ গীতিস্বামী আমারে আগুয়া দেছিল। সেই গোকুলানন্দ গীতিস্বামীর ঔ আগুয়ান উহানরে ইলইয়া পরবর্তীতে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা, তার সাহিত্য পরিষদ এবং স্টুডেন্টস ইউনিয়নর মাধ্যমে তুমুল আন্দোলন করিয়া সরকারমুখীভাবে আমার ভাষাহান পানা লাগের বুলিয়া, শিরে শিংলে শিংলেইর তাজা রকত ছিটা দেই বুলিয়া আন্দোলন আরম্ভ করেছিলা। গোপীনাথ ওঝা, মনোরঞ্জন, যোগেন্দ্র গাছি, এসাদে মহান ব্যক্তিত্বর অবদানে বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর আরম্ভ আছিল। সেই ভাষা আন্দোলনের সূত্রপাতে বিষ্ণুপ্রিয়া মণিপুরী সমাজে নন্দকিশোর বিধায়কগ অইয়া বিষ্ণুপ্রিয়া মণিপুরী মহা নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভারে আমার সভাহানরে সাংগঠনিক রূপ আহান দেনারকা বুলিয়া 1965-66 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহানরে রেজিস্ট্রেশন করিল এবং বিষ্ণুপ্রিয়া মণিপুরী মহাসভাহান সাংবিধানিক কাঠামোত আনা লাগের বুলিয়া ঔদিনকার দিনে ডক্টর কালীপ্রসাদে সংবিধান আহান ইকরে দিয়া বিষ্ণুপ্রিয়া মণিপুরী মহাসভার পূর্ণ রূপ আহান দিতেগা ঔদিনকার দিনর মহাসভার সভাপতি নন্দকিশোর সিংহ এবং সাধারণ সম্পাদক ওঝা প্রাক্তন অধ্যক্ষ গুরুচরণ কলেজর বিমল সিংহ গিরকর আতে মহাসভাহান রেজিস্ট্রেশন অয়। মহাসভাহান অইতে গেলেগা তার সাংগঠনিক রূপ আহানলো সদস্য পদ অনা লাগের। সদস্য পদ নেইয়া যদি আমি মহাসভা চালিয়ার, তাইলে সমাজে ফান্ড আগ হংকরে নারতাঙাই এবং সদস্য অইয়া যদি সভাহানাত যিয়ারগা, উতাইলে যেগই যে সভাহানার সদস্যগ অর, উগর ঔ সভাহানর প্রতি মায়াহান থার এবং সাংগঠনিক পরিকাঠামোহান দেনারকা বুলিয়া নন্দকিশোর সিংহ গিরকর বলিষ্ঠ নেতৃত্বে মহাসভা রেজিস্ট্রেশন অয়। নন্দকিশোর সিংহ গিরক এবং আমার ডক্টর কালীপ্রসাদ গাছির, ঔদিনকার দিনের সাহিত্য পরিষদের সভাপতি জগৎমোহন ওঝা এবং সাহিত্য পরিষদের সাধারণ সম্পাদক গোপেন্দ্র কুমার সিংহ গিরক এবং ঔদিনকার দিনের সংস্কৃতি পরিষদের সভাপতি গোলাপ ওঝা গাছি কামেশ্বর ওজাগাছি, আমার মণিরাজ সিংহ ভূপেন্দ্র, ভারতীয় জাতীয় কংগ্রেসের নেতৃস্থানীয় মানু হাব্বে মিলিয়া মহাসভাহান তীর্থে পরিণত করেছিলা। যেতাবৎ সাংগঠনিক মতভেদর কারণে জন্মসূত্রে মহাসভা বুলিয়া আকতাই এবং সদস্যভুক্ত মহাসভা এ দোহানির গজে বিতর্ক অনার কারণে 1985-এ নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার দুই দলর মধ্যে বিভক্ত অইয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গঠন অইল এবং সাহিত্য সভা গঠন অওয়ার পরে সমাজের মধ্যে মহাসভা, সাহিত্য সভা বুলিয়া দুহান আছিল। আহান নন্দকিশোরর সদস্যভিত্তিক মহাসভা, ঔহানর সাহিত্য সভার সদস্যর মাধ্যমে সাহিত্য সভাহান চলের। এবাকাও সাহিত্য সভা সমগ্র মণিপুরী সমাজ সদস্যভুক্ত নাইলে সাহিত্য সভা যানা নুয়ারতারা। এবং এসাদে পরিস্থিতিহান থাইতে থাইতে 85 ইংরেজিতে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা হঙনির পরে 1983-তে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে ভারত সরকারে জ্ঞানী জৈল সিং যেবাকা ভারতের রাষ্ট্রপতি আছিল উবাকা এবং নন্দকিশোর সিংহ গিরক এবং সমাজর অন্যান্য আমার ভীমসেন সিংহ, জগৎমোহন ওজাগাছির তুমুল নেতৃত্বে জ্ঞানী জৈল সিং রাষ্ট্রপতিগ থাইতে আমার ভাষাহান 1983-তে রিকগনিশন পেইল, যে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান রিকগনিশন পইলা পেইলহান। এবং 1985-এ বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গঠন অইল এবং আসামে নুয়া সরকার আগ গঠন অইল। ঔ সরকার উগর নাঙহান অইলতাই অসম গণ পরিষদ। অসম গণ পরিষদর ভারতের ইতিহাসে পৈলাকার ইয়াংগেস্ট চিফ মিনিস্টারগ, যেগো ভাষা আন্দোলন করিয়া আসামে মুখ্যমন্ত্রীগ অসিল উগ অইলতাই, বা আসামের ইতিহাসে একমাত্র মুখ্যমন্ত্রীগ, ইয়াংগেস্ট মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্ত। প্রফুল্ল কুমার মহন্তর নেতৃত্বে বৃন্দাবন গোস্বামী এডুকেশন মিনিস্টারগ থাইতে ডক্টর কালীপ্রসাদ ওজা যেহেতু সংস্কৃত প্রফেসরগ থকইয়া কালীপ্রসাদ ওজার ছাত্রগ বৃন্দাবন গোস্বামী এডুকেশন মিনিস্টারগ, তাও সংস্কৃতর এমএগ। ঔদিনকার দিনে আমার প্রশাসনিক জগতে হাবিত্ত উচ চেয়ারহানাত বহেছিল গোপেন্দ্র কুমার সিংহ গিরক, করিমগঞ্জর ডিসিগ আছিল। ডিসিগ থানার অবস্থায় সব সময় মেমোরেন্ডাম দেনা আছিল বিষ্ণুপ্রিয়া মণিপুরী ভাষার আন্দোলনে পৈলাকার ইতিহাসহান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় ইংরেজি, অসমীয়া এবং বিষ্ণুপ্রিয়া মণিপুরী ভাষায় মেমোরেন্ডাম দেনা আছিল। যেহেতু সরকার উগ আন্দোলন করিয়া, ভাষা আন্দোলন করিয়া আহেসেগ থকইয়া, ঔ সরকার উগ আঞ্চলিক দল আহানর সরকারগ থকইয়া, ঔদিনকার দিনের এজিপি সরকার উগর লগে অসম সাহিত্য সভার লগে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার এগ্রিমেন্ট আহান অনার কারণে আমি বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যের ইতিহাসে পৈলা সাহিত্য সভার অধিবেশনে ছুটি ঘোষণা করানি অসিল। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সরকারি ছুটি দুহানে পাসিলা, আহান অইলতাই ভুবনেশ্বর সাধু ঠাকুরের ভাতৃদ্বিতীয়ার ছুটি, আরাক আহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার অধিবেশনের ছুটি। এসাদে করে গোপেন্দ্র কুমার সিংহ গিরকর বলিষ্ঠ নেতৃত্বে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা সরকারর লগে নিয়ামপারা কাদাত চেপনির কারণে 1989-এ বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সুদক্ষ পরিচালনায় ঔদিনকার দিনকার হোম মিনিস্টার ভৃগু কুমার ফুকন আয়া করিমগঞ্জ রমণীমোহন ইনস্টিটিউশনে ঔদিনকার দিনে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান 1983 ইংরেজিতে স্বীকৃতি পাসে ভাষাহান, আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান ইমপ্লিমেন্ট করানিকা ঘোষণা করিয়া গেলগা ভৃগু কুমার ফুকন, উবাকা youngest Home Minister in Assam। এবং ঔ সভাহানর সভাপতিত্ব করেছিলিতাই নিবেদিতা চৌধুরী, শিলচর রমণীমোহন ইনস্টিটিউশনর প্রিন্সিপালগ আছিল। এবং ঔদিনকার দিনে শহীদুল আলম চৌধুরী, আমার প্রেস ক্লাবের সভাপতি ভূপেন্দ্র কুমার সিংহ মণিরাজ এবং গোপেন কাকাগাছির বলিষ্ঠ নেতৃত্বে আছিল। ঔহান আমার সমাজর ভিতরে খানি মতানৈক্য অনার কারণে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় যে নোটিফিকেশনহান পৈলা ভারত আসামর মাটিতে যেহান আনেছিলা ঔহান কেপ্ট ইন এবেয়েন্স অইল 1989। এরে কেপ্ট ইন এবেয়েন্স এহান অনার কারণে, ভাষাহান চালু নানার কারণে 90 দশকে নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদর নেতৃত্বহান রাজকুমার অনিল কৃষ্ণ গিরক আসাম স্টেট কমিটির সভাপতিগ অইল এবং সাধারণ সম্পাদকগ হাইলাকান্দির সোনাপুরর সুরজচন্দ্র গিরকর নেতৃত্বে এহান গঠন অনার পরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী students union central committee এবং স্টেট কমিটির যৌথভাবে মিছিল করিয়া ঔদিনকার দিনের বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, মহাসভা হাব্বিয়ে মিলিয়া বিরাটভাবে মেমোরেন্ডাম দিয়া সরকারর লগে আন্দোলনর ঘোষণা করানি। এহান বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনের স্বর্ণময় ইতিহাসহান। আগেকার যেহান আন্দোলন অসে ঔহান 12 ঘন্টা আন্দোলন, কোনো সময় মেমোরেন্ডাম, কোনো সময় অনশন। আমি যেবাকা higher secondary matric pass করিয়া হবে জিসি কলেজে পাকলাং এসাদে আন্দোলন অসে এবং নির্মল সিংহ গিরক কবিরগাং সভাপতিগ, সুরজচন্দ্র সেক্রেটারিগ থাইতে পৈলা ভাষা আন্দোলন 12 ঘন্টা রেল রুখো আন্দোলন অসিল। কিন্তু রাজকুমার অনিল কৃষ্ণ, সুরজচন্দ্র গাছির নেতৃত্বে যেবাকা তুমুল আন্দোলন আরম্ভ অয়, সেক্রেটারি হিসাবে গোপীদাস সিংহ গিরক আহিল, ঔবাকা আমার সমীর দা গাছি, বেতাই দা গাছি, নুয়া যুবক অইয়া আমার বেতাই নাঙহান হুনলে আস্তা সমাজহানে থুরথুরি কাঁপতারা সময়হান। বাচ্চুদার নাঙহান হুনলে সমস্ত সমাজহান থুরথুরি কাঁপতারা সমাজহান। তানুরাং পাঙ্কাল আছিল, শক্তি আছিল, বিদ্যা আছিল, হাব্বিতা শক্তিল, বাচ্চুদা গাছি, সমীর দা গাছি, আমার পাথারকান্দির নির্মল দা, ঔ সময়কার পাথারকান্দির হাবিত্ত ট্যালেন্টেড ছাত্র আগ হিসাবে তা পরিচিত আছিলগ, বিএসসি পাস মানুগ, তা ম্যাথমেটিক্সে লেটার পেয়া পাছিল। এসাদে শিক্ষিত মানু এতাই নিজর জীবনর হাব্বি আশা ভরসা আগদে থদিয়া তুমুলভাবে ভাষা আন্দোলনে লামেছিলা। নির্মল দা হাফলঙেত্ত আয়া লামিলগা। এহান বিষ্ণুপ্রিয়া মণিপুরী সমাজর স্বর্ণযুগহান। 90 দশকে যেতাই নিজর জীবনর কা বুলিয়া সংগ্রাম করানি সময়হানাত নিজর জীবন হাব্বি আগদে থদিয়া আমি ভাষাহান পেইতাঙাই, নাইলে মরতাঙাই বুলিয়া ঔদিনকার দিনের আমার সুবল দা নাংকরা ব্যবসায়ী হিসাবে শিলংয়ে আছিল। গিরকে তার ব্যবসা বাণিজ্য হাবি বেলা দিয়া আহিল। মিজোরামে প্রতিষ্ঠিত ব্যবসায়ী হিসাবে আছিল আমার সমীর দা, বেলা দিয়া আহিল। বেতাইদার মতো শক্তিশালী মানু আগ মালকে আশীর্বাদ দিয়া সাল করে দিল, মোর জিপুতে তার শক্তিহান ইমা বিষ্ণুপ্রিয়া মণিপুরীর সেবাত লামক বুলি। এসাদে বিরাট ইতিহাস আহান আমার সমাজে এবাকাও প্রচার নাসে, এবাকাও আমার সমাজে ইতিহাস এহান সম্বন্ধে পর্যালোচনা নাসে। আজিকার 18ই মার্চর দিনে শহীদ সুদেষ্ণা রকতরে সাক্ষী থইয়া পাপ মোচনী একাদশীর দিনে আমি সত্য কথাতা যদি প্রকাশ না করিয়ার, যেগই যেহান করেসে ঔহানরে যদি আমি গুণ কীর্তন না করিয়ার, উতাইলে আমি ধর্ম প্রচার করিয়া লাভ নাইতই। জগদীশ্বর ভগবান শ্রী গোবিন্দই মাতেছেতা সত্যহান মাতানির কা, সত্যহান করানির কা, সংগ্রাম করানির কা, বিপ্লবী মানুর সাদানে উবানার কা আমার সমস্ত ধর্ম কর্ম এতা। যে ধর্মহানে বিপ্লব না হিকার, যে ধর্মহানে সত্য কথা মাতানি ডরপোয়ার, ঔ ধর্মহান কাপুরুষর ধর্মহান, উহান গীতার ধর্মহান না। বিপ্লবী চিন্তাধারালো আজি যে যুবক এতাই নিজর জীবন উৎসর্গ করিয়া আজি শহীদ সুদেষ্ণা আপ্পানে গিয়া শহীদ তো সেগাগো নাগই। আজি যে নয়গো বুলেট ইঞ্জিয়র্ড, উতার ভিতরে এক্স আর্মি আগো আছে কমলাকান্ত দা, তা এক্স আর্মিগো, তার সৌজিপুত বেলিয়া গিয়া গুলি খাসেগা। দীপাঙ্কর বুলিয়া যে সৌগো গুলি খাসেগো, কনাক সৌগো। মাত্র 14-15 বছরকার রত্না বুলিয়া সৌ আগো গুলি খাসেগা। রত্না গুলি খাসেগা পেয়া রত্নার বাপকে রত্নারেলো আন্দোলনে গেসেগা তরণী দা। আমি ঔ সময়হান মিও নিজে হাব্বির খুল্লাগ অইলেও, মিতে মহাসভা, সাহিত্য সভার, মি সাহিত্যর ব্যাপারে হারলো, যেহেতু কালীপ্রসাদ ওজা আছি, গোপেন কাকা এই লগে আসিলু হানতে, মি সাহিত্য সভার মানুগো হিসাবে আন্দোলনে সক্রিয়ভাবে আসি। আজিকার যে কথাহান মি মাতিয়া যাউরিগাহান, পাপমোচনী একাদশীহান, সুদেষ্ণা রকতরে সাক্ষী থইয়া, ইমা দুর্গা পূজাহান ঔ মুঙে আহের সাক্ষী থইয়া, প্রত্যেক সমাজর মানুরে মাতুরিহান, আরতারে ডর না পেইলেও দুর্গা ইমারে ডর পেইক, আরতারে ডর না পেইলেও সুদেষ্ণারে ডর পেইক, আরতারে ডর না পেইলেও নিজর মাতৃভাষাহানরে ডর পেইক। কারণ পৃথিবী এহানাত আমি অমর অনার কা আহিতা নাগই, আজি আসি কালি নেইতাঙাই, কিন্তু যেতাই জীবন দান করিয়া গেসিগা, আজি নেতাজি সুভাষচন্দ্র বসুর জীবনী ইতিহাস যদি ভারতীয় মানে না পাকরতারা, আর মহাত্মাজির ইতিহাস যদি ভারতীয় মানে না পাকরতারা, তাহলে ভারতবর্ষের স্বাধীনতা সংগ্রামহান বিফল অইয়া যিতইগা। আমি যদি আমার যেতা সমীর দা গাছি, বেতাই দা গাছি, বাচ্চু দা গাছি, কুলচন্দ্র, আজি কুলচন্দ্রর অবস্থাহান দেহিয়া রৌমেলিয়া কাদিয়ার, যে গিরকগর মতো ক্যারেক্টার আগো, সমস্ত বেতাইদার মতো ক্যারেক্টার, বাচ্চুদার ক্যারেক্টার এহান হাব্বিহান, তানুর পাঙ্কাল উতা সমাজর লগে লাগানির কা না খাটিয়া সরকারর লগে লাগাসিল। আজি আমার কুলচন্দ্র দা প্যারালাইজ অইয়া সুদেষ্ণার শহীদ দিবসে টটরা নারের, যে মানুগই আখুলাগই 20গো মানু কিলা পারের মানু আগো, আজি ভাষা আন্দোলনের কারণে যে অবস্থাহান অসে, তানুরেতে আমি কোনোদিন সমাজে সম্মান আহানও দিয়া নারেসি, সম্মান আহানও কিত্তা আহানও দিয়া নারেসি। শহীদ সুদেষ্ণার শহীদ দিবসে সুদেষ্ণাই হারৌ অইতই তাতে তারও সংগ্রামী মানু উতারে, সংগ্রামী মানু উতারে থাকাত দিলে, তার সংগ্রামী মানু উতারে ভালোবাসা দিলে। আজি হরিকান্তর মতো মানু আগো ইংলিশ অনার্সর গ্র্যাজুয়েট আগো। আজি সমাজের মধ্যে হরিকান্ত সিংহ গিরকর ত্যাগ বারমণিত, দীপ্তি সিংহ গিরকর ত্যাগ, আজি আমার ইতাদির ত্যাগ, আজি আমার রাংত দূরিয়া গেলগা, তম্বক সেনা দূরিয়া গেলগা। আজি আমার আন্দোলনে আমার লগে রাতি নাই না ঘুমজাসে চানমুনি সিংহ বা ত্রিপুরার দৌয়া গেলগা অকালে। আজি সুরজচন্দ্ররে আমি না দেহিয়ার, আমার দুঃখর সীমা নেই। আজি আমার কমলাকান্ত যাদব, তা হিন্দুস্তানি মানু অইলেও আমার ঠারলো লেরিক লেখেছে, কই রাতি আমার লগে আন্দোলন করেছে আমি হারপাছি। আমার সুভাষ দাই তার সব জীবনর যত উপার্জন হাব্বি আন্দোলনর কামে খরচ করিয়া গেছেগাগো। আরাকউ বহু মানু আমার তা মিলন গাছি, আমার ওরে ত্রিপুল গাছি, আমার তর্পণ রাজকুমার, ত্রিপুরা আমার মিন্টু সিংহ ত্রিপুরা, এসাদে বহু সংগ্রামী। আজি মিন্টু দৌয়া গেলগা, মিন্টুর গৃহিণীগরে মি দেখলু, এসা কিজাত পাঙ্কালপা মানু, এতা কিগো দেখলে আমার সাহসে দেমাত, হাব্বিগো দেমাত, এতা মানু আজি সুদেষ্ণার এ রক্তক্ষয়ী আন্দোলন এহানাত বুলেটিন জিওটেছে তা পানেও সিগাতা নাগই। কই রাতি না ঘুমজাসি, কই রাতি ভাত না খাসি, কই রাতি মানুর খাটাঙেদে বুলেছি, উতা আমি লগে আছি তাই দেখেছি। আমি লগে উসাদে আসিলাম তা, আমার পাউরাগাঙর কুকিল পাগল হইয়া শেষ পর্যন্ত ফুতিফালি পিয়া বেলাসিল, কিন্তু কুকিল পাগল হইল তা ভাষাহানর সালে। ভাষাহানর পাঁচডালি চূড়াচান, আজি কুকিদা দৌয়া গেলগা, আমার কুকিদার জীবন এহান সমস্ত ভাষা আন্দোলনে, রক্তক্ষয়ী আন্দোলনে তাগি গেছে। আজি আমি যেবাকা এ ভাষা আন্দোলন এহানর গজে আমি ব্যঙ্গভাব করিয়ার, আমার সমাজে এ আন্দোলন এহানর চিত্রগ আমি যদি প্রকাশিত না করিয়ার, উতাইলে পরবর্তী সমাজর শৌ যেতাই তাই আমারে কাপুরুষ বুলতাই। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ভাষা আন্দোলনে মহাপুরুষ মানু জরমসিলা, ভাষা আন্দোলনে বীর পুরুষ মাহি জরমসিলা। সেই বীর পুরুষ উতা হাইহান দনসাম্পালেরে তানু ডাঙর অনা নুয়ারলা, আজি সমাজর ডাঙর ডাঙর পদবী এতা দনসাম্পাল চাকরি করতারা তা রিটায়ার্ড হইয়া পদবী তা নিলাগা হাইহান। কিন্তু উদিনকার দিনে আমার যেতাই জীবন দান করেছি তাই সমাজর ডাঙর ডাঙর পদবী না পেতে পারে, ডাঙর ডাঙর সম্মান না পেতে পারে, কিন্তু তানু দান করিয়া গেছিগা উহান সুদেষ্ণা রকতে সাক্ষী থদিয়া গেলগা। আজিকার ওদিনকার দিনে 2001 ঘন্টা আন্দোলনে আমার গোপেন কাকার ইতিহাস ওদিন মি পরিষ্কার করে মাতলু, লাইভ ভিডিও কোনোই নাতলা। যেদিন 2001 ঘন্টা, 201 ঘন্টার আন্দোলনে 1994-এ পিভি নরসিংহ রাও আসাম ইউনিভার্সিটিগ ইনগ্যুরেশন করানিকা বুলিয়া যেবাকা আহেছিল, উবাকা ফায়ারিং হইয়া আমারাং হদাসেগো। ওদিন যদি করিমগঞ্জর এডিসিগো গোপেন কাকা যদি নাইলইস, ইনটেক আথারেলো গোপেন কাকা যদি উপি না ফইলগাইস, গোপেন কাকাই ওদিন উহান আমার মেইথং দেইহা, আমার তার জরম বনক আন্দোলনে গেছেগা উহান দেইহা, গ্যাসের আদি আমারে ফায়ারিং করিয়ার বুলতে, গোপেন কাকাই আমারে বুঝিয়া আমার সালে বুলিয়া, তার বেয়ক নির্মল আছে বুলিয়া, তার বাত্তিজালো কি আমি আছি বুলিয়া, ওদিন উহান ডিসিগরেলো গ্যাসের আদেছিল, গ্যাসের আদে ফায়ারিং করিক বুলতে, গোপেন কাকার বলিষ্ঠ নেতৃত্বে যে আমার ডিসিগরে ফিরিয়া ফায়ারিং নাই, যে কারণে দিল্লির ত্রিপাক্ষিক বৈঠক করতে বাধ্য আছিল হিতেশ্বর শইকীয়ায়। আমার সমাজের ইতিহাস এহান পৈলাকার হান। আমার সমাজে পঞ্চপাণ্ডব বুলিয়া নাং লেহিতারা, কিন্তু আমার সমাজেও পঞ্চপাণ্ডব আসি নাই। এতাতে পঞ্চপাণ্ডব, এতাতে হুদ্দা পঞ্চপাণ্ডব বুলে যুধিষ্ঠির, ভীম, অর্জুন, নকুল, সহদেব বুলে নাইতই নাই। সমীর, নির্মল, বেতাই, বাচ্চু, অনিল, গোপীদাস, এতাতে কিতা পঞ্চপাণ্ডবত্ত কমতা থাং? আসাম সরকারের নিজস্ব খরচে হেলিকপ্টারহান দিয়া এ পিভি নরসিংহ রাও আয়া আসা, আমার সমীর দাগাছি, আমার গোপীদাস, অনিল রাজকুমার, তার নেতৃত্বে দিল্লির ত্রিপাক্ষিক বৈঠক ফ্লাইটলো গিয়া, ফ্লাইটলো বারো মানে এসকর্টলো ঘরে বেলা দিয়া। এসাদে মহাবিপ্লব এতা না দেহেছি তাই কিসাদে হারপিতাইতা? এহাতে কিতা 12 ঘন্টার এল্লুকা আন্দোলন করিয়া ঘরে ফিরানিহান নাগই নাই। এহানতে এ রক্তক্ষয়ী আন্দোলন এহান দেইহা এ সুদেষ্ণা তার দলহানলো গিয়া মি মরলে মরতৌ বুলিয়া গিয়া সুদেষ্ণা রেল লিগত উবা হেতা। সুদেষ্ণা রেল লিগত আপ্পানে ফাল দিয়া গিয়া উবা সেগা নাগই। হাজার হাজার আন্দোলনর সাক্ষী থইয়া। যেবাকা কালাইনর পথগ যেবাকা বন্ধ অর গিরিগিথানি, খানিক খেয়াল করিবা। কালাইনর পথগ বন্ধ হইলে ত্রিপুরার খাদ্য বন্দর হান। বিষ্ণুপ্রিয়া মণিপুরী জাতিয়ে বরাক ভ্যালিতে কালাইনর পথগ বন্ধ করিয়া যে আন্দোলন করেছিলা, বাঙালি সমাজে উসাদে আন্দোলন করে নোয়ারেছি, উসাদে আন্দোলন মুসলমানে করে নোয়ারেছি। বরাক ভ্যালির ইতিহাসে স্বর্ণময়ী আন্দোলন করিয়া থাইলে নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়ন গণসংগ্রাম পরিষদ ছাড়া আরাক আকখুরুম কোনোদিন করে নোয়ারতাই। এহান স্বর্ণময় ইতিহাসহান, এ ইতিহাস এহানরে সম্মান দিয়া অমর করে দিলতা শহীদ সুদেষ্ণাই নিজর দেহ দান করে। তাহলে শহীদ সুদেষ্ণার শহীদ দিবস পালন করতেগা আমার শ্রদ্ধা করানি লাগতইতাই এ সংগ্রামী নেতাতার। ভারতের স্বাধীনতা আন্দোলনের ব্যাখ্যা করতেগা মহাত্মাজির য়ারি যদি নাহের, আমার মহাত্মাজি বা লালা লাজপত রায়, বাল গঙ্গাধর তিলক, বিপিন চন্দ্র গাছির নাং যদি নাহের, তাহলে ভারতের স্বাধীনতা আন্দোলনর কোর্স এহান বিষ্ণুপ্রিয়া মণিপুরী, ভারতের মানুয়ে হার নাপেইতাই। তাই আমার শিক্ষা ব্যবস্থায় এই আন্দোলনকারী এতার নাং থানা লাগতই, তানুর জীবনী থানা লাগতই। আজি তানু জীবন দান করিয়া জাত এহানরে প্রতিষ্ঠা করেছি। আমি যেমন সমাজে আন্দোলন করেছি 1932 ইংরেজিত্ত হাইহান, কিন্তু সমাজের ডেভেলপমেন্ট, অত্তম সরকারমুখী ডেভেলপমেন্ট আরম্ভ ইলতা সুদেষ্ণার রকতে। সুদেষ্ণার রকত যদি না পড়ে, আর তার মানে ফেসবুকে বিভিন্ন লেখালেখি করিয়াও থাকা, আমারে সমাজে কোনো জায়গা না ডাকতারা, আমি সমাজে কোনো জায়গা যানার কাম খৌরাঙে নেই, কারণ আমি আদর্শে বিশ্বাসী। আমি বিশ্বাস করিয়ার সুদেষ্ণারে, আমি বিশ্বাস করিয়ার উদিনকার যুবক উতারে, এবং উতার যুবক উতার সম্মান রক্ষার কা বুলিয়া সমাজর বিভিন্ন জায়গার মানু গ্যাদারিং অইয়া কুমেই করলেও আমি না যিয়ারগা, কারণ আমার সুদেষ্ণার সম্মান আমি অপমান করে নোয়ারতাঙাই। আমি আমার আদর্শরে ধরিয়া থসি। এবং নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আমার আন্দোলন এতার বিপক্ষে যানার পরও বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা, আমার নিজ সংগঠন হাব্বি আমারে সাহায্য করেছে। আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভারে আমি অসম্মান না করিয়ার, মহান মহাসভার আগদুগই বিরোধিতা করলেও আমার মহাসভার বৃহত্তর অংশ আমার লগে আসিলা, এবাকাও থাইতাই। তবে আমি আজিকার 16ই মার্চ ভাষা আন্দোলনর এ ইতিহাস এহান পর্যালোচনা করানির লগে লগে আমি সমাজে মেসেজ এহান দিয়ারতা, আন্দোলন 16ই মার্চ অইল, গেলগা কালি গেলগা 17ই মার্চ, আজি 18ই মার্চ, সুদেষ্ণার রকতে 18ই মার্চে একদিন পরে আমারে দিলহান কুংহান, নিখিল বিষ্ণুপ্রিয়া মণিপুরী জাতি স্বীকৃতি। বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানরে আমারতা লেপ করতেগা 1932 ইংরেজির মহাসভায় জাতি বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানর নাংহান পয়লা বিষ্ণুপ্রিয়া আছিল, কারণ Manipuri divided by Meitei and Bishnupriya। উহানাত্ত লেপইতে লেপইতে আয়া 1968 ইংরেজিতে ভারতের ইতিহাসে বিষ্ণুপ্রিয়া মণিপুরী ভাষার গজে লিঙ্গুইস্টিক স্টাডি করিয়া 1968 ইংরেজিতে আমার ভাষাহানলো বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া রিসার্চ করিয়া গবেষক আগ নিকুলেছিল। He was the first research scholar in Barak Valley and he was the second research scholar in PhD D.Litt, doctor KP Sinha. Doctor KP সিনহাই এ জাত এহানর নাংহানলো 1968-এ রিসার্চ থেসিস আহান জমা দিল, উহান ঔ থেসিস উহান যাদবপুর বিশ্ববিদ্যালয়ে আমারে স্বীকৃতি দিল। এহানরে বেস করিয়া পরবর্তীকালে আমার বিষ্ণুপ্রিয়া মণিপুরী নাংহান লেপনির কা বুলিয়া খাইয়ে যেবাকা কেস করলা, কুমারধন সিংগাছিয়ে যেবাকা কেস করলা, ওবিসি কমিশন আগ হিতেশ্বর শইকীয়ায় হংকরে দেছিল, ঔ কমিশন উগই কাম না করলা। যেহানর কা বুলিয়া আগদে কেসহান আরম্ভ অইল, আরাক আগদে গণসংগ্রাম পরিষদ, স্টুডেন্টস ইউনিয়ন, রাজকুমার অনিল কৃষ্ণ সিংহ গিরক এবং বাচ্চু রবিশঙ্কর সিংহ গিরকর নেতৃত্বে, সমীর দা, বেতাই দা, আমার সুবল দা গাছির নেতৃত্বে, চূড়াচাঁদ গাছি চা আমার সমাজে ডেইডি হেরা দিয়া বুতল, মির্জা দেহিয়া দেমপারা দুঃখ পাউরি, আমার সুরজচন্দ্র গাছির নেতৃত্বে সরকাররে প্রেসার দিলা, আমার ভাষাহান দেনা লাগতই, আমার জাতি স্বীকৃতি দেনা লাগতই, হগদে কলমলো যুদ্ধহান আরম্ভ। সাহিত্য সভা আমার ছাত্রর পিঠিহানাত আসিলা, উবা আসিলা, আমার সমাজ সংস্থা ছাত্রর পিঠিহানাত উবা আসিলা, এবং কেস করানির কলমও উবা আসিলা, যেহানর কা বুলিয়া হক কমিশনে আমারতা তুমুল জাতি স্বীকৃতির আরম্ভ অইল। এই হক কমিশন এগ যদি সুদেষ্ণা শহীদ নাইরি, সুদেষ্ণা যদি র নাইরি, সুদেষ্ণা যদি শহীদ নাইলি, সুদেষ্ণা যদি অদিনকার দিনে সুদেষ্ণা যদি শহীদ নাইরি 16ই মার্চ, উতাইলে হক কমিশনে আমার ভাষাহানর স্বীকৃতিহান দেনা নোয়ারে। এপেইত বৈষ্ণব গিরি গিথানি, সমাজ গিরি গিথানি হারপেয়া থইবাং, মি আলোচনাহান লমকরানির পথে গেলুগা। আমি এবাকা সাহিত্য সভার সদস্য এবং সাহিত্য সভা গ্রুপর অ্যাডমিন পরে মি বিশেষ প্রয়োজন আহানকা ডাকলো এবং আলোচনাহান যেহেতু আমি আরাকৌ গভীরে যানা মনিয়ার হানতে হক কমিশনহান যেহান অসিল, ঔ হক কমিশন উহানাত সাহিত্য সভা সামিল অছিলা, আমার ছাত্র সংস্থা, সমাজ সংস্থা হাব্বি সামিল অছিলা। ডক্টর কালীপ্রসাদ ওঝা গিরক ত্রিপুরাত্ত আয়া, ত্রিপুরা বিশ্ববিদ্যালয়ত্ত আয়া সমাজর স্বার্থে হক কমিশনে তাও তার গ্রন্থ আহান সাবমিট করেছিলগা। সমীরদা গিরকরে আমি ইনভাইট করুরি, সমীরদা এবাকা, সমীরদাগার বক্তব্যহান আমি হুনতাঙাই। তে সমীরদা দয়া করে হমাদিক। এ হক কমিশন যেহান, এহানলো সমাজে খানি হক কমিশন এহানর গজে সমাজে খানি উল্টা পাল্টা চলেছে। কোনহান? হক কমিশন এহান গেলে সেটা সংগ্রাম পরিষদর অধীনকার মহান নেতা, যার বলিষ্ঠ নেতৃত্বে 149 বছর, ঔ য়ারিহান দিতে গেলে আর দীর্ঘলাহান অইতই। যে বৈঠকহান অছিলা, সমীরদাই খানি টটরতই, কিন্তু হক কমিশনর আসল কপি তো আমারাং আছে। ঔ কপি উহান ডক্টর কেপি সিনহাই তার ডকুমেন্ট যেতা জমা দেছিল, ঔ ডকুমেন্ট উতার কাউন্টার, মেইতেই মণিপুরী ইন্টেলেকচুয়ালে কাউন্টার উতা দেনা নারলা। কালীপ্রসাদর যুক্তিহান, কোনো মেইতেই মানু আমার ক্ষমতা নেই খণ্ডন করে দেনা। যেহার পর হক কমিশনে ডক্টর কেপি সিনহার কলমগর গচ্ছানা, যুক্তির গচ্ছানার মান্যতা স্বীকার করিয়া সুদেষ্ণার রকতরে সম্মান দিয়া, ডক্টর কালীপ্রসাদরে সম্মান দিয়া, এ জাত এহানরে সুদেষ্ণার রকতে 18ই মার্চ আজিকার দিনে আসামর মাটিতে বিষ্ণুপ্রিয়া মণিপুরী জাত এহানর অস্তিত্ব স্বীকার অইলার, 149 শিক্ষক অইল, অস্তিত্ব স্বীকার অইলার, আজি আমার বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিলও বুলি হাব্বিতা অইল। এহানর ব্যাপারে দিলীপ তে কিতা এহান বুলিল না? দিলীপ, এহানর ব্যাপারে মি যেহেতু মোরতা ফ্লাডে এফেক্ট অইয়া, মি প্রসাদ ওঝা লেরিক উহান পাকরিয়া থসু, লাইন পেয়া মোরতা মুখস্থ আছে। তবু মি বিয়ানে দিলীপরে মাতলুতা এহান ডকুমেন্টারি তিয়াগ করুম, পাকরিয়া হুনুয়া দেনা থক। কথা নাই তে মি দিলীপরে অনুরোধ করুরি, হক কমিশনর পৈলাকার ইকরা পাতাহান পাকরে দেউপি, কালীপ্রসাদ ওঝা সম্বন্ধে কিহান মাতেছে। এহান সম্পূর্ণ ডকুমেন্টারি য়ারিহান, কোনো কথা যদি কোনো কিছু মাতিলতা থাইলে ওপেনলি ডিসকাস করানিকা মি অনুরোধ জানিয়ার। নমস্কার, ডক্টর মানস সিংহ গিরক, বারো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাবি সদস্য সদস্যা, বারো আজিকার, হুনানি যারগাতা, দাদা? হুনার, হুনার, হব্বা। আজিকার এরে গুরুত্বপূর্ণ আলোচনাত মানস দায় অমাটিক হবা করে মাতিয়া যারগা হাদিয়ত মোরে ইয়ো অনির সুযোগ আহান দেনার কা বুলি হাবিরাং মি কৃতজ্ঞতা জানাউরি। হানতে মি নিয়াম ডিগল না করিয়া আসল য়ারিহানাত জিঙ্গা। এরে রিপোর্টহান, Before the Assam Backward Classes Commission, case number 1 of 1994। দেহানি যারগাতা। এরে 17হান পেজরহান। এরে লাস্ট পেজহান অইলগাতাই, এরে পেজ নাম্বার 17, এরে পির মাঝে রায়হান আছে, এরে পেজ নাম্বার 17। এরে রায়হান আছে। তলে সিগনেচার। এরেহান, এহানাত আরাকখানি হুরকাং করিয়া, এরে লেরিক এহানাত ডাঙরিয়া চন্দ্রকান্ত সিংহ গিরক, তা হংকরেছিলান, editor, chairman legal cell, এরে The Bishnupriya Manipuris Before the Assam Backward Classes Commission, হাবিও হারপাসি লেরিক এহান সম্বন্ধে, The Guwahati High Court, the Supreme Court of India, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভায় লেরিক এহান নিকালাছিলাতা। এহানর মাঝে মুখ্য অংশ উতা আছে। আরাকউ দুহান লেরিকে আছে। এহানর মাঝে এর মুখ্য অংশ উতালো To the Meiteis and Bishnupriyas। এরে এহানর মাঝে, এরে রিপোর্ট এহানর গজে মোটামুটি পর্যালোচনা আহান আছিল। আরাক আহান অইলতাই A Note on the Term Bishnupriya Manipuri Language। এরে হানিত আছে, হানতে মি লেরিক এহানাত্তই হাবিত্ত হবা অইতই, তবে মি এরে সিগনেচার্স কিতা আছে, হানতে পইলাকার য়ারি হানি খানিক মাতিয়া, তার পিছনে মানস দাই যেসাদে মাতলে, মি যাউরিগা। হানতে before the, me তামকরিয়া হুনাউরি কেস এহান মুখ্য অংশ হানি হুরকাং করে খুব সংক্ষেপে। Before the Assam Backward Classes Commission, case number 1 of 1994. Number 1, Nikhil Bishnupriya Manipuri Students Union, petitioners, number 2, Nikhil Bishnupriya Manipuri Mahasabha, number 3, Bishnupriya Manipuri সমাজ সংস্থা, এতা পিটিশনার্স ভার্সেস অবজেক্টর্স কুংগো আছিল এতা। Number 1, Manipuri Language Protection Committee, number 2, United Manipuri Association, number 3, All Assam Manipuri Students Union, number 4, the Assam Manipuri Women Welfare Association. Present কুংগো আছিল এতা, এরে honourable mister justice S হক চেয়ারপারসন। এরে ওহানর হক কমিশন মাততারাহান। নাম্বার 2 ইলগেতাই শ্রী ধ্রুব নারায়ণ বড়ুয়া, member. Number 3, doctor G C Sharma ঠাকুর, member. Number 4, Shri Priyambada Kongar, member. Number 5, Shri N N Barua, IAS retired, member secretary. Advocates কুংগো কুংগো আছিলা? ফর পিটিশন আছিল গেতাই শ্রী B K Sharma, Shri P K Tiwari, number 3, Shri S Sharma and Shri B S Singh. For অবজেক্টর্স আছিলাতাই শ্রী B L Singh, number 2 আছিলতাই শ্রী মণি সিং, শ্রী শান্তি কুমার সিনহা for petitioners number 2 and doctor Sanajaoba and doctor Birmani Singh for objector. তার ভিতরে dated Guwahati, the 29th September 1995. এবাকা অর্ডার ওহান কিহান মাতেছি, মি ওহান খানি সংক্ষেপে এরে এহানাত আছে, আনতে লেরিক এহানাত, এহানাত্ত সুজাসুজি তামকরুরি। Order. The Bishnupriya Manipuri people of Assam, through their associations, namely the Bishnupriya Manipuri Samaj Sanstha, the Nikhil Bishnupriya Manipuri Mahasabha, and the Nikhil Bishnupriya Manipuri Students Union, hereinafter called the petitioners, have prayed for an order directing an amendment of the serial number 13 Manipuri of the Assam Other Backward Classes list by splitting it into two classes and to show the Bishnupriya Manipuri in one of those two classes. They have submitted affidavits in support of their claim and filed document to substantiate. তো, তারপরে পিছেকার প্যারাহান ইলতাই Shri Satish Chandra Singh of Kohima on behalf of the Bishnupriya Manipuri people of Nagaland by petition dated 1/1/94 supported the claim of the petitioner. Petitioners, Dr. K P Singh, Professor, Department of Sanskrit, Tripura University, Dr. K P Singh, Professor, Department of Sanskrit, Tripura University, Agartala, submitted statements under his forwarding letter dated 22/10/94, supporting the claim of the petitioner. He has filed copies of his book, The Bishnupriya Manipuri, Their Language, Literature and Culture, to substantiate his statement. তার পিছেদে আরাক আহান মাতেছি, তা এপেইত শর্টকাট তামকরুরি। The objectors have not filed any counter on the statement and book referred to above of Dr. K P Singh in spite of service of copy on them. তার পিছেকার প্যারাগ্রাফহান, the All Assam OBC Association has expressed their views in writing dated 30/11/94 and 13/4/95. The objectors have not filed any counter on the views of their association. তার পিছেদে আরেক জিনিস আহান ইলে, learned advocates made their submissions with reference to statements and documents of their respective parties. Dr. Sanajaoba, Dr. Biromoni Singh, and Sri C H Birendra Singh also submitted for the objectors. In the light of the submissions by the parties and reference to originality of Meitei and Bishnupriya people and their languages in Manipuri, and also at the same time, their, that is, both sections, identity and languages in Assam, we consider it proper to state briefly the acceptable position based on record or documents and our view as under. KP সিংহ গিরকর লেখা যেতা আছিল, উতার গজে বেস করিয়া যেহানি মাতেছে, the inhabitants of Manipur identify them as Manipuri or Manipuris since past centuries. The land Manipur was formerly divided into small territories occupied by different clans, namely Khumals, the Moirangs, the Angoms, the Ningthoujas, and the Luangs. These territories were known after the names of their respective clans. The people of Ningthouja clan were Meiteis. In course of time, the Meiteis occupied all those territories towards 15th century AD and established a sovereign kingdom known as Meitei Leipak, that is, land of Meiteis. As a result of unification of those small territories, the clans got integrated, and consequently, the modern Meitei language was formed after 15th century AD. In 15th century AD. In course of time, this language was identified as Manipuri language as it is understood today. তার পিছে আরাক ইয়োহান, আরাকখানি ডিটেইলসে যিতুগা না শর্টকাট করতু দাদা? হাই মে কালীবাবা দার উরে কোটেশন উহান যেহান মাতলে তাই, উহান আরাক হাইলাইট আহান কর। Dr. K.P. Sinha, Tripura University submitted. আচ্ছা। And there was no answer from the side of the Meiteis বুলিয়া যেহান মাতেছি উহান। আচ্ছা। খানি আমার main point. High, the Dr. K.P. Sinha, Professor, Department of Sanskrit, Tripura University, Agartala, submitted statements under his forwarding letter dated 22/10/94, supporting the claim of the petitioners. He has filed copies of his book, The Bishnupriya Manipuris, Their Language, Literature and Culture, to substantiate his statements. The Meitei Manipuri group in Assam also, through their association, namely the Manipuri Association, the All Assam Manipuri Students Union, and the All Assam Manipuri Women Welfare Association, have filed objections. Their main objections is that the Bishnupriya people are not entitled to prefix or suffix the term Manipuri for the purpose of Bishnupriya identity or Bishnupriya language identity and have prayed to look into that the term Manipuri is not illegally prefixed or suffixed to Bishnupriya while recognizing Bishnupriya people identity or Bishnupriya language identity. They have filed affidavits and documents in support of their objections. The objectors have not filed any counter on the statement and book referred to above of Dr. K.P. Sinha in spite of service of copy on them. এরে পয়েন্ট এগর কা তোরে আনুইলুহান। The objector could not find any record against counter. The objectors have not filed any counter on the statement and book referred to above of Dr. K.P. Sinha in spite of service of copy on them. The objectors have not filed any counter on the views of their association. Lastly, আরাক কথা খান মাতে দিয়া দিং, repeat. Therefore, the position thus stands that the different clans of Mangaldoi people and the Mayangs Bishnupriya lived side by side in Manipur for centuries before 15th century AD. Before 15th century AD, the Meitei language was formed after 15th century AD. মানে তানুর আগে আমি আছিলাং। And the Bishnupriya language was formed towards 15th century AD, both on the soil of Manipur. The Manipur was attributed to the land in all probability after this period, that is towards the 17th century. আচ্ছা, উহান ইয়ত জানার দরকার নেই। আরাক দুহান আহান লমইতে, it appeared. সমাজে হারপাকা বুলিয়া তোরে আনুইলুতা। হাই, হাই দাদা। মি এরতো না আগুইতু খানিক করে। লমইতে ইয়োহান করেসে, তা যেতা ডকুমেন্ট দেছিল, উতার উপযুক্ত উত্তর মেইতেই মণিপুরীয়ে দিয়া নারলা। হ্যাঁ। দেয়ারফর কমিশন বুলিয়া এহান নাই। আচ্ছা। আমাদাতে লাইভ টাকা ডিগল অইতে এহানতে মেইন টপিক উতে তোরাংতো ক্লিয়ার অইল। এরে আহান লম করে দিং, তানুর কনক্লুশন উহান মাতিয়া, হাদিগত পেরাকহান মাতিয়া। It appeared from various documents, communications of the objectors that they have approached all authorities from time to time complaining about Bishnupriyas using the nomenclature True Manipuri with it, but they could not show or produce any document reply of their authority responding to their complaint. তার পিছেদে লমইতেগা মাতলাতাই যেহান, রায়হান যেহান, in the result, we recommend for amendment of the serial number 13 Manipuri in the list of OBC and to add the name of Bishnupriya Manipuri therein. Let the amendment be made in the following form. Serial number 13, Manipuri, including Manipuri Brahmins, Manipuri Muslims, and Bishnupriya Manipuris. রায়হান। It is requested that the government of Assam will implement the recommendation at the earliest. সিগনেচারহান, সিগনেটরিজ ইলতাই এপে, এহান দিয়া ফাইনালি আহেসিতাই। The petition is allowed দিয়া এরে তিনগো সিগনেটরিজ, তার পিছেদে চেয়ারপারসন, এরে পেই চেয়ারপারসনগর সিগনেচারহান, Assam Backward Commission and the member secretary, Assam Backward Classes Commission, এরে হাব্বিগির সিগনেচারহান, এরে ফটো তুলিয়া তুলিয়া থই, এরে। Thank you দাদা। Thank you. সুযোগ আহান দেনার কা বুলিয়া। হানতে লমইতেগা, কনক্লুশনহান তামকরে দিলু, মি আর দীঘল না করি। ধন্যবাদ। তো, আমার আলোচনাহানাত অদিনকার দিনর গণসংগ্রাম পরিষদ উহানর সাধারণ সম্পাদকগো আছিল বলিষ্ঠ নেতৃত্বকারী সুবক্তা আমার দাদা গিরক, সমীর দা গিরকে কনক্লুশন আহান করে দেনা কা বুলিয়া আমি ভক্তি কাত করিয়ার। ধন্যবাদ। ভয়েসগো হুনানি অরতা? হ্যাঁ, ভয়েসগো ঠিক আছে। ওকে, ধন্যবাদ। আজি মি একাদশী তথা পবিত্র দিন আহান, বিষ্ণুপ্রিয়া মণিপুরীর দীর্ঘদিনের লাঞ্ছিত এবং বঞ্চিত সমাজ আহানর যে প্রতিষ্ঠিত সে দিনহান, উহান ইলতাই 18 মার্চ। এই 18 মার্চর বিষয়ে আমার সুদক্ষ এবং চিন্তাশীল ব্যক্তিত্ব আহান, যেহান ডক্টর মানস সিংহ গিরক, শিক্ষার বহিঃপ্রকাশ আহান তা আজি ঝলক আহান দেহুয়েইল। অনর্গল নাচেয়া, এতা আমি মেমোরাইজ করার মি অবাক অইয়া হুনুরিহান একেবারে। গিরক যে সত্যিকারের সংগ্রামী আগো, আন্তরিকভাবে, মানসিকভাবে এবং দৈহিকভাবে এবং আধ্যাত্মিকভাবে। অনেক মানু হিসাবে ত্রুটিপূর্ণ থাইতে পারে, কিন্তু অরিজিনাল মাইন্ডসেট উহানাত ধরা পড়ের তা যে এতা বারো ক্রোনোলজিক্যাল বিষয়বস্তু আহান তুলে ধরানি অনর্গলভাবে। অনেক কিছু হয়তো এদিক সেদিক অইল, উতালো কিত্তাও নেই, অনেক ডেটা এদিক সেদিক অর, উহানলো কোনো সমস্যা নেই। হানতে হান গিরকর নিয়ামপারা সভা পরিচালনাহান আজি করানি অইল, উহানলো যোগ্য ব্যক্তি আমার প্রয়োজন নেই। যোগ্য ব্যক্তি তার সবসময় অগ্রগণী ভূমিকাহানলো নিয়া আইতারা অসংখ্য প্রজন্ম বিপদে না পড়ানি, যেসাদে আমার পূর্বাপুরুষ যোগ্য ছিলা, যার কারণে আমার সমগ্র ভারতবর্ষে মাটি থ দিয়া এনআরসির কা শিক্ষিত জাতি তাই পাগল অইয়া দাব দিতা, আমি না দাব দিছি। It is nothing but a reflections of intellectuals of our forefathers. আমার পূর্বাপুরুষর, পূর্বজর ক্ষমতাহান উহান। দলা ইন্টেলেকচুয়াল এতা তা দাবি করলে না অইতই, প্র্যাকটিক্যালি উহান ইমপ্লিমেন্ট করে পারানিহানই হাবিত্তই ডাঙর জিনিসহান। কারণ মানু আলটিমেটলি রেজাল্ট উহানই চেইতারাহান। বহু ব্রিলিয়েন্ট স্টুডেন্ট গিয়া নরাইয়া কিতারে ওদিন হয়তো আসামে নাম্বার 1 না অইলেও কিন্তু ইন্টেলেকচুয়াল অইলেও কানা নেই, কিয়া বুলতে রেজাল্টর দিনও নাম্বার 1 অনা লাগতো। তো রেজাল্ট ম্যাটার্স। তো রেজাল্টে তো আমার পূর্বাপুরুষে দিয়া আমার আপদে বিপদে না বেলিয়া থদেসি, হাব্বিতা যেসাদে মাতলো, সংস্কৃতি, ধর্ম, আচার আচরণ এতা থদিয়া গেছিগা গিরিগিথানি, অনেক লড়াই করেছি, অফুরন্ত লড়াই করেছি। ও মহান গিরিগিথানি মিও সংগ্রামী অভিনন্দন জানাউরি। তানুর আত্মা, তানুর চিন্তা শক্তি আজীবন এ সংসারে পালুয়া থাইতই, এহান আকদিন হাবিও নিংসিং অইতাই। তো যাই হোক, এপেই আমার দিলীপে আমার সমাজর বিশিষ্ট ব্যক্তিত্ব আহান, আতাংনাইয়া সমাজে জরম অছে, অজা বাবাই সেনার পুতক, তা বাহার, জরমহানর বাহা গলা লইয়া ওদিন দিনে তা হপন দেহে পারেছে যে to study in Jadavpur University, one of the best university, ranking university in India. ওপেইত পাকরানির যে সাহস থছে, এই জিনিস এহান আজিকার শৌ ফলো করলে বহুত কিছু লাভবান অইলাং অইসতা। কন্ট্রোভার্সি দলা ইয়ারিত না গিয়া, হুদ্দা ও কথা মানি ফলো করলেই বহুত কিছু সমাজে লাভ অইল। Whereas আজি কাদাবারাত কতি হবা ইউনিভার্সিটি কলেজ থাইয়াও আমার পড়াশোনার হারহান অনেক কম, graduation, master degree বহুত রেশিওহান কম আর কি। আমি যদি ওদিন ঘরে ঘরে কালীপ্রসাদর ফটো আহান থইয়া আমি চিন্তা করলাং অইছি, তা যদি বাহলা লইয়া করে পারেছে, মাইতে মি কিয়া নারতৌতা বুলিয়া মালক বালা ইন্সপিরেশন দিলে সমাজে বহুত কিছু আগুইল অইস। ও মহান গিরক গই যেবাকা সমাজ আহান বিপদে পড়লা, আমি নাও পাহুরিয়ার যে সমাজ সংস্থার আমার সুখেন্দা আছি, কোকিল সেনা আছি, সুরেন্দ্র রাজকুমার কানাডাত গিয়া দৌড়িলগা, অসংখ্য মানুয়ে সমাজ সেবার মানে রূপা মাই খরচ করিয়া তথ্য জোগাড় করলা মণিপুরেত্ত, বহু কিছু করলা তানু। এতা মাতিল ইয়ারি নাগই, বহুত কিছু থাগেছেগা। গুয়াহাটিত ও সমাজ সংস্থা আমার শান্তিদা আছে কিতা বহুত কিছু করিয়া গেছে। তা যাই হোক, ও কালীপ্রসাদর 17হান পেজর মাঝে নিয়ামপারা ইম্পর্টেন্ট পয়েন্ট আগো তার লগা যা যে ল্যাঙ্গুয়েজ এহান কিসাদে মণিপুরে ফর্ম অছে, যে তা ধরেছেগা পয়েন্ট গইতাই খুমেলর মাটি হুকেইল। এই যে বুড়িয়া গই মাতেছে, যে ভাষাহান যদি 15th century যদি খুমেলর মাটি হুকেইল, তাহলে ভাষাহান ডেভেলপ করতে প্রায় 600-700 ইয়ার্স লাগে। আর্য ভাষাহান হইতে গেলে, ওকে মনিয়া যে এলা দেনা ন পারতাই ওকে। তে 7th century developed হইতা এ ভাষাহান। কারণ এ ভাষাহানর গ্রামাটিক্যাল ফরমেশন, এহানর যেটা তার যে ভাষার সূত্র আছে যেটা আমার শৌরসেনী, মাগধী, বিভিন্ন যেটা সূত্র আছে, ওটা ছাড়া এ জুয়েহান মানে এসাদে নাওর। এটা বহুত ডাঙর আছে বিষয়, এহান স্কলারলি মানুয়ে হারপেইতারা। ওটা তর্ক করিয়া দলাগো, দলবাজি করানি অনুচিত কাম আহান। কারণ এহানতে গ্রামার আহান এহান। 300 ইয়ার্স আগে রিলেটিভিটি থিওরিগো যে আইনস্টাইনে যেটা মাতিয়া গেছে, আজিকার বিশ্ববিখ্যাত বৈজ্ঞানিক নুকুলিয়াও লড়ানিও নাও পারতারা কুনাগো আইনস্টাইনর। তো ও ভালো, এই সবসময় আমার তা মনহান থনা লাগে তা, বৃক্ষাঃ ফলানি ন মন্তি কদাচন, শুষ্ককাষ্ঠৈশ্চ মূর্খৈশ্চ ন মন্তি কদাচন। এই জিনিস এহান মি মাতেছু হান নাগই, চাণক্যই মাতেছে এহান। যে গুণী ব্যক্তি সবসময় তানু নরম অইতারা এবং ফল বুঝেছে গাছ উজার সবসময় তলেদে নঙের। হুকানা গাছ আকজার বা অজ্ঞানী ব্যক্তি তা উব্বায়া থাইতারা, ওতা তর্কে হারানি না মনিতারা, তথ্য না করতারা, এতা আজীবন থা যিতই এহান মানব জাতি যতদিন আছে, ওয়ালো চাণক্যই ওহান মাতিয়াও গেছেগা হান। সেকেন্ডে তাহানও মাতলো চাণক্যই, বরম একো গুণী পুত্র নো চ মূর্খঃ শতৈরপি, একশ্চন্দ্রস্তমো হন্তি নো চ তারাগণৈরপি। তো ওহান আমি ওতা হাবি চিন্তা করি আমি পাঁচগো সংগঠনে মিলিয়া ডক্টর কালীপ্রসাদ আমি জাতির জনক আহান চিন্তা করে ইলাং তা যে নিপীড়িত নির্যাতিত জাতিহান 300-400 ইয়ার্স তার অধিকারেত্ত বঞ্চিত সে জাতিহান চিরজীবন মাঙুয়া যিতইগা বলতে তা দৌগ লইয়া যে তথ্যহান দিলগা যেহান মণিপুরে ওহানরে এভিডেন্সিয়াল জিনিসলো ওহানরে স্কোয়াশ করে নারলা। কারণ পৃথিবীহান চলতই তা এভিডেন্স এন্ড রেকর্ডসলো চলের, ও খাটাঙ্গা পুরাণলো না চলের। যাই হোক, এসাদে তথ্যহান আনলো, বারো chronological fact and ফিগারর গজে আমার মানসে মাতলো, মি তো অবাক অইলু, মানসেগো, ওই তো আন্দোলন নাও দেউরি, কিন্তু তাতে মানস তো উত্তম আন্দোলন করেছে, আনতে বসে। ওসাদে মোর আজি উপলব্ধিহান, পিকচারহান, নোয়া তার প্রতি ধারণাহান আজি হঙইল, ওহানলো তার জীবন সুখময় হোক, তা নিরন্তর প্রভুর নাম লইয়া করে, একাদশী করে, নিরামিষ করে, এসাদে হবা ব্যক্তির কারণে সমাজে আর উন্নতি অইতই মোর আত্মবিশ্বাসহান। যাই হোক, এবার সময় নেই, যেহেতু একাদশী করেছি, অনেক গিরিগিথানি এপেইত আসি, হাবিয়েও অনেক কিছু হারপেইল ক্ষমতা আসি। আর মি শেষান্তে কথাখানি মাতুরি হানে যে গোটা সমাজ আহানাত দলবাজি করানি না করে। কিয়া বুললেতে কৃষ্ণই হুদ্দা পঞ্চপাণ্ডবরে লড়াই করিয়া কিত্তাও কানা না নাইতই, করুগও থানা লাগতই। নেগেটিভ এহানে নেই অইলে পজিটিভ এহানে কিত্তাও করে নারতই। গতিকে with respect to N থারহান, কিন্তু আলটিমেটলি ঔহান দিন আহান হাব্বিয়ে কুলইয়া লেপইয়া সত্যমেব জয়তে, সত্যহানাত হাব্বিয়ে নিমজ্জিত অনা ঔহান জবর হবা কথাহান। সত্যহানর হাব্বিয়ে যদি আমি ইয়া করে পারিয়ার, তাহলে এরে হুকাং সম্প্রদায় এহান, এহানর যেতা ইউনিক কোয়ালিটি আছে, যেহেতু রত্নাকর দস্যু নিক্কা মানু মারিয়া উপার্জন করে খেইল গুরুত্ব, তানু পরিকল্পনা করলা, সপ্তঋষি দর্শন দিয়া তারে উদ্ধার করার চিন্তা করলা। তাহলে আমার সমাজে অনেক কিতা ভুল ত্রুটি অর, উতারে আমি রেকটিফাই করিয়া রাইট পথে নেনা ঔহানও আমার চিন্তার বহিঃপ্রকাশ আহান অনা থক হাব্বিরাং। এহান অতিরিক্ত দরকারহান। আজি এ সমাজ এহানরে হয়তো আমি না জানিয়া, তার চিন্তা শক্তি ভুল অইতে পারে, কিন্তু ultimately focus point বলতে সমাজরাং হাব্বিও করেছি। অসংখ্য মানু, আমার ডক্টর দেবেন সিনহাইও বিশ্ব সম্মেলন করলো, কিতা না করেছে তা, স্টুডেন্ট ইউনিয়ন আন্দোলনে বহু রূপা দিল, অনেকগুই অনেকতা করিয়া গেছিগা। আমি জরম না থাইতে আমার ইচেগাছিও লোয়ার চুংলো আন্দোলন করেছি, হানতে উতা অফুরন্ত মাতিয়া লাভ নেই। Linguistic course structure ঠিক করানিকা, আমার গোপীনাথ ওঝা আছি, মনোরঞ্জন আছি, বহুততা ফাইট করেছি। কিন্তু বিশেষ বিষয় আহান ইলতাই অনিল কৃষ্ণ রাজকুমারর নেতৃত্বে ডাঙর বহিঃপ্রকাশ আহান অইলহান কুংহান বুললেতে এহান হাবিয়ে লক্ষ্য করানি থক। তাত কন্ট্রোভার্সি করানি থক নেই। ট্রুহান ট্রু মাতানি লাগতই। ডাঙর বিষয় আহান আহিল তা অনিল কৃষ্ণ রাজকুমারর এবং রবিশঙ্করর নেতৃত্বে আহিলহান কিহান, এহান মনে থনা, an ultimatum to the Government of India and Assam. এতা যদি আমি আজি না মাতিয়ার আমার শৌ এতা হারপা নারতাই। এবং হার নাপেইলে ভ্যালু নাও দিতারা সমাজহানর। যদি আমি chronological data and history তা রাইট ভাবে মাতলাং অইস, তাহলে আমার সমাজহানাত আইতারা অনেক বিদ্যা, বুদ্ধিলো, শক্তিলো, ধনলো আসি। আমি যেতা করেছি তার হাজার গুণ গজে করে পারতাই তানু। কিন্তু আমি তানুরে যদি রাইট অ্যাপ্রোচ করে নারিয়ার, আমি দলাদলি দিয়া তানু আইডেন্টিক্যাল করে নারলা করি, এগোদে যিতাঙাই না, হগোদে যিতাঙাই, বাদ দে, তাত না হমেয়ানি বালা বুলিয়া অনেক দূরে এসেছে যিতাই। আলটিমেটলি ক্ষতিহান সমাজর ক্ষতিহান অইতই। গতিকে রাইট জিনিসহান মাততে কৃপণতা না করানি প্রত্যেকগই। যেমন অনিল কৃষ্ণ রাজকুমারর নেতৃত্বে ঘটনাহান কিহান অইলতা, an ultimatum to the Government of India and Govt of Assam. যতদিন আমার দাবি পূরণ নাইতই, অতদিন series of movement অইতই। মানে ঔ মুভমেন্ট উতা, মুভমেন্ট আহানাত ত্রুটি বিচ্যুতি দলা থাইতই। উতা সমালোচনা করানি না করে, কোনোদিন করানি না করে। ঔহানলো সরকাররে মাতানি অরতা, আমি মুভমেন্ট করতাম এহান করানি না দি, তি আমার দাবিহান দিয়া বেলা। ঔপেই হাজার ভুল থাইতই। Never ever criticize the movement. এহান ভুল ধারণাহান। আদারওয়াইজ মানব জাতি কোনোদিন মুভমেন্টই নাও করতাই। কারণ ঔহান টেকনিক্যালি স্কোর্স করে মুভমেন্ট করতারা তা নাগই। ঔপেই দরকারর কা মানু মারতেও পারে, মরতেও পারে, পুলিশেও মারতে পারে। বলো মুভমেন্ট welcome না করানি থক অরতা একমাত্র গভর্নমেন্ট। গভর্নমেন্টর দায়ী যদি মুভমেন্ট আহান কোনো ভুল ত্রুটি অর, অনেক কিছু অর। গতিকে এরে মুভমেন্ট এতা 12 ঘন্টা, 24 ঘন্টা, 36 ঘন্টা, 48 ঘন্টা, 72 ঘন্টা, 100 ঘন্টা, 200 ঘন্টা, 300 ঘন্টা historical tripartite in Delhi. ডাঙর সে বিষয়হান। তারপরেও আজিকার এ ওবিসি কমিশনে কোর্স স্ট্রাকচারগো, করিজেন্ডামহান কতি হবা করে, তা ইকরে দে, তা আসাম সরকাররে মাতে, তাই যে তি এগোলো ইমপ্লিমেন্ট করে বেলিস। মানস মেইতুংহান চেয়ারম্যানে নাও দেহুরি, আকলা অইতে তোরে নুয়েই না লাগে। হুনৌরি, হুনৌরি। আচ্ছা। হানতে ইমপ্লিমেন্ট করে বুলে ইকরে দেয়া থদে তা পুরা নিয়মহান। Please read Manipuri, Manipuri Brahmin, Bishnupriya Manipuri and Muslims. এহান তা মাতে দে তা পুরা। এসাদে না, সিরিয়াল নাম্বার 13 বুলিয়া। হানতে না উত্তর করলো হানতে কিহান করতো। ঔ কারণে 301 আওয়ার ঔহান হিস্টোরিক্যাল মোমেন্ট আহান, যেহান চেইল মতন অসিল, যেহান ত্রিপাক্ষিক বৈঠকে আমার নেতাই দিল্লিত গিয়া ঔহানরে সৈয়দ এফ কে রাজি, home minister of India, এবং এগোদে হিতেশ্বর শইকীয়া, সন্তোষ মোহন গাই থাইয়া যে ঐতিহাসিক ত্রিপাক্ষিক বৈঠক আহান অইল। ঔহানে 2 মান্থসর সময় নেসিলাগা। In the mean time, আমার ভিতরেত্ত বারো আরাক মুভমেন্ট আহান পাথারকান্দিত oil. Anyway, movement আইতই তা মানু যতদিন দাবি না পাসি। ঔহানাত না এগর দোষ, ওগর দোষ ধরিয়া লাভ নেই। যাই হোক, এ 301 আওয়ার মাধ্যমে ট্রাইপার্টাইট করানির পরও ঔহান ইমপ্লিমেন্ট করা নাইল। কত বড় কঠিন সে বিষয় আহান চাজি বাঙ্গা গিরিগিথানি। আমি তার মূল্যায়ন করে কোনদিন করে পারতাঙাই ভবিষ্যতে, we do not know. ঔহানর প্রয়োজন কতিহান অইতই, I don't know. মিতে বিশেষ মাতে নাও পারুরি। কিন্তু ঔহানর পরে যে the motivation, mindset, মানসিকতা, সাহসিকতা, it's an remarkable in the history of human society. তাহলে micro মাইনরিটিহান, তার ভিতরে বারো দলাদলি, তার ভিতরে বারো অসহযোগিতা, তারপরে তর্ক বিতর্ক, তারপরে যে রূপা পয়সার হেল্প না করানি, কত কঠিন অসেহান, উতার গজে বিশাল জাতিগোষ্ঠীর মুঙে মুভমেন্ট করানি, অত তোয়াক্কা না করানি, যে 30-40 লাখসর মুঙে তানু আটতারা পথ বন্ধ করে দেনা, তানু রেল বন্ধ করানি, it is not a joke. আজি আমি হাবে মূল্যায়ন করানি তো প্রয়োজন আছে। গতিকে ওহানর পরে এরে 501 আওয়ার এহান আমি আনলাম। কি আনলাম? যেহেতু সোনাপুরে ল্যান্ডস্লাইড অইয়া পথগ বন্ধ আছে এবং আখান রেলহান যেহান মিটার গেজহান আছে, ওহানলো ত্রিপুরা এবং বিভিন্ন জায়গা তার গুডস যিতইগা, এহান যদি আমি ব্লক করে দিয়ার, তাইলেই বোধহয় এ জাতির কোনোদিন উদ্ধার অইতই। এবং এহানর সমালোচনা করতাই, মানু হাহাকার অইতাই, ওহানেই আমার সংগঠনর হাবিত্ত ইন্টেলেকচুয়াল ডিসিশনহান আছিলহান। এ ডিসিশন এহানাত স্পষ্ট আমার ভিতরে তো সন্ত্রাসমূলক আন্দোলন বিভিন্ন মাত্রায় এহান স্বাভাবিকহান। ওহান মাতেছি, ওহানলো আমি কোনোদিন বিরূপ প্রতিক্রিয়া না করেছি, ওহানলো আমি ইয়ারও না করেছি। কারণ সমাজ চিন্তা করতারা, এহান করিয়া নেই মানু মরতাই নেই কিতা নেই, এহান স্বাভাবিকহান। কারণ ইন্টেনশন খারাপ বুলানি না করে। কিন্তু যুদ্ধার্থী যেতা আছি, উতার aim and objectiveহান, এ ভাষাহান, এ জাতিহান না লেপুনি এতে কিসাদেহান। এরে যে সিদ্ধান্তহানর মাঝে Executive Body of the Student Union Ganosangram, it's an unique and remarkable in the history of Bishnupriya Manipuri, in the story of movement, history of movement. যদি কোনো মনেইলেই করতাই, নাইলে নাও করতাই, কিন্তু এহান রিয়েলিটিহান। এরে 501 আওয়ারর মাঝে 14 তারিখে আস্তা বরাক ভ্যালির হাবি সংস্থা ONGC-ত্ত করে হাবি বইলা, বইয়া সমাধান নাই। 15 তারিখে আমার ডাহানি অইল, স্টুডেন্ট ইউনিয়ন গণসংগ্রাম, ওদিন দিনে বিশেষ করে অনিল রাজকুমারে চিন্তা করেছিল যে আজি মুভমেন্ট এহানাত বহুত মানু মরে পড়তাই পাউরি বুলিয়া। ওখানে হলঘরর ভিতরেই ওপি রবিশঙ্করে তার সরল সিধাহান আছে, না, মরলাং আর থাইলাং, আমরা মানি না স্টুডেন্ট ইউনিয়নের সিদ্ধান্ত বুলে ফট করে মাতেইল। তাহলে বইয়া সিদ্ধান্ত করলো আরো রাজকুমার, অনিল কৃষ্ণ, রবিশঙ্করে বইয়া সিদ্ধান্তহান লেপইলা এবং গোপীদাস সিংহ বাকা সমস্ত দায়িত্বহান নিলগা, চকেশ্বরীত্ত জিনিস আনানি কি জানি অনেক কিতা এগোদে দিন গুজরে আস্তা মেহেরপুরত কাদিয়া লৌদিয়া মাতানি অর পুনা আগরত্ত না নুকুলতারা। ও দৃশ্যহান আজিও মোরতা মনে আছে। খানা পিনা নেই, কিতা নেই, ধরমে গিয়া গাড়িহান যেহান জিনিসলো যিতাঙাইগা, বুরুঙ্গার বডিগো, ও রেলওগর সাপোর্ট দেনা যিতেগা, একটার উপরে বাতনা আসি মানু এতারে, ইয়র কাটিগড়ার ব্রিজহানর মাঝে ওপেইত লামিয়া পুলিশে ধরিয়া নিয়া আমারে আস্তা রাতিহান মুতর দলা থানা ওয়ালা নিয়া থইলা। ওপেই আমি 10টা কিতার ওপেই হুনিয়ার আমার প্রতাপগড়ে আমার অতি প্রিয় যে আমার শহীদ বীরাঙ্গনা সুদেষ্ণা মরলি আর দলা মরলা বুলে হুনলাম। আমি রাতিহানও ভাত না আসি, দিনেও না আসি, ওপের মাঝে কিহানতে করানি বুলে গোপীদাসে উবাকাতা নবা আলো লালইয়া প্রেস কন্ট্রোল করানি, বিভিন্ন কন্ট্রোল করানি, মুভমেন্ট আনানি, সরকাররে কিসা করানি বুলে তা বৈরাক এহানাত নোয়া আলো লালইয়া গেল পুরা উবাকা। এতারে ও সেন্দাহনাত রাতিয়া গিয়া সেন্ট্রাল জেলে বরিলাগা। ওপের মাঝে বাইরে তো বহু চেষ্টা করলা, হ্যাঁ, বেদুমাই সাপোর্ট দিলাগা যে তুমি যতদিন ইয়ো সেহান পিয়া তুমি এপেইত্ত না নুকুলিও। ওপি কাটাহালে বিরাট বিষয়হান অইল, ওহান মি নাও মাতুরি সোশ্যাল মিডিয়ার মাঝে। সমাজ যে কতি প্রেম, সমাজ এহান হুত্তুম শক্তিহান কতি জবরহান। ও তো কল্পনা করে না, তাঙাই কাটাহালে করলা বিষয়হান। ওহান কোনোদিন সভা সমিতি মাতাঙাই সোশ্যাল মিডিয়াত মাতানি না। এসাদে অবস্থাত এগোদে সুদেষ্ণা ই পড়লাগা, মহাসভার মানু, বিভিন্ন মানু, ওপের মাঝে মেডিকেল হমিলাগা, ওতারে সেবা শুশ্রূষা যেগই যেসাদে, সমাজহান ওদিন হুত্তুম দুঃখের দিন হাবিহান পুলইলাগা। আমি বহু চেষ্টা করলাম, না নুকুলানির কা বুলে রেল রবিশঙ্কর গিরকে মোরে নিয়াম তর্ক করলাম, আর আলাদা সেলা অতি লাগা। ওপি রাতিহান উরসে কামারলো তা আজি পি আমি না পাহুরুরি। হাসাদে উরস কিসাদে থারতা কম্বলে তার মাঝে। হরিকান্তরে যে নমুনায় মহাই কামল্লা, ওপি যে অনিল রাজকুমার আছিল, বিজয় কুমার আছিল, এতারে কি ধরনের, মানে উরসে কামার আছি, কবি রাজকুমারর বিয়োগ খুল্লাও আছিল, প্রদীপ উগো, এসাদে অসংখ্য মানুষ, সুশীল দা মরে গেলগা, তনু বাবুর পুতক দরমর। এতা মানে ও দৃশ্যতা যে, রাতিহান যে মহাতাই কামারতারা মামুলিহান, কিন্তু উরসে তা উদিন দিনে কি আর মাটিক তুইতা, আজি আমি বুঝে নারুরি আর। ওই গুঞ্জানি মুশকিল একেবারে। মানে কিলো কিলো বুলানি য়াকরে উসাদে উরস। গুঞ্জানিতে কিসাদে অইতই। তার পিছে বাত দিতারা, তা নৌ হিস্তারা খুব আঙাক তার মাঝে। বার বাতু তা ডাঙর ডাঙর। বাতু খানারিয়ার, কিতাও খানারিয়ার। দিন আকেহান মানে বছর আকেহান জাগা পারা জেলেগর ভিতরে। ও ক্ষেত্রেও কিন্তু রবি শঙ্করে মি আলাদা আছিলাম ওপির মাঝে, এসপিগো আহিল, ইন্দ্র কুমার বড়ুয়া, আইয়া মাতলো তাই যে এবার তে সেন্ট্রালে সাথে জারগা হানতে, তোমার তো অর্ডার আনা আহিল যে তোমার যেহান ডিমান্ড থাকলো, তুমি মেমোরেন্ডাম দিছিলাই, ওবিসি ইমপ্লিমেন্ট নাই বুলিয়া। হ্যাঁ, প্রাইম ডিমান্ড আন দিছে লগে ভাষাও তো, কিন্তু ওহান সরকারে ইমপ্লিমেন্ট করলো, করলো, গণনা করলো। এটা তর্ক বিতর্ক করতে আমি আমার ইয়ারে আল্লাহ হারপে আমি না, হ্যাঁ, ইউএনওত নিতাঙাই বুলে আমি নুকলাই না বুলিয়া, আমি গণসংগ্রামর দই গিয়ে আলাদা সেলা তাই তাই। রবিশঙ্কর মুরগত পাকা দিয়া ফাটেইল, সাথে করলো, আর সাথে যাই হোক, ওটা অনেক কিছু অইল ঘটনাহান। তারপিছে অনিল রাজকুমারে তার সিদ্ধান্তহান নিলগা, নিয়া ওপিতই নুকুলিয়া কচুবাড়ি জানা অইল। 18 মার্চর রেকর্ড এহানত গিয়া ওপি বহুত স্পটলো গিয়া কিতা করিয়া, কারণ সমাজ সৌসি, সৌ গিয়া হার না পেয়া মাল লাগা, টানা টানা, আর একটা দলাহান আসি, ওটাই অনেক কিছু জিগো লাগিল, কিন্তু আজি ফলহান কিহান উহান নিশ্চয়ই হাবিয়ে হারপা পারতাঙাই। কিন্তু ওদিন আমার অপরাধী মনে করিয়া বহুত কিছু এটা করলা, কিতা করলা, করিয়াও থাকা তাহলে কিন্তু আমি। The result speaks about it. Result Wuhan টটরা সবসময়। ওহানর রেজাল্টে বিশ্বাস থনা লাগে। আতে যাই হোক, আয়া দেহিয়ারগা, 18 মার্চর রিপোর্টহানর গজে কে কে কুমার দনে একেবারে কেস করে দেছে এবং আস্তা হোজাই টোজাই দুনিয়াগো জিগো লাগিয়া কংগ্রেসর কুশপুত্তলিকা জ্বলানিও করলা। মানে বিশাল ভাবে নর্থ ইস্ট জিগো লাগানিও করলো। এটা আহিল দেখলাম। তারপরও রিপিটেডলি 97-এ two Times 1001 hour movement launch করানি অইল। ইভেন 7 দিন 7 রাতি কালাইনর সিংহদুয়ার সড়ক এবং রেল বন্ধ অইল। কিন্তু it is unknown to many people of our Bishnupriya Manipuri. ও কারণে অনিল কৃষ্ণ রাজকুমারে তা আবেগ অইয়া, মি তার বক্তব্য দেখলু, ইয়র মাঝে কচুবাড়ির, তুমি তো যত এসা ডাঙরিয়া মানু, এসা সাদে বুলে তা মাতের ওহান আবেগলো মাতের এবং ক্ষোভের সহিতও মাতেরহান ওহান। যে তার মাতানির উদ্দেশ্যহান অইলতাই, তুমি হারপারাই রূপা পয়সা আসো, জ্ঞান আসো, বুদ্ধি আসো, তুমি আমার জিনিস এতা হাবিস লেপ করে ফুল করিলে। যেসা বাঙালির তা ফুল করে দিছি, তানুর মানু নুঙি করে ব্যবসা করতারা, খেইতারা, ইতারা, তানুর ভাষা সাহিত্য রিকগনিশনলো আম আদমি মাটি লড়াই করাই নাও লাগে। নাও করলাই হানতে, জিনিসও তার রেজাল্টহান না ইলানতে। আর তাইতে করানি লাগতো হারপানি হোক না হারপানি হোক। ও কারণে উতালো হাদি তা দুঃখ ইয়া, উতালো টটরারহান। ওয়ালো বিরূপ প্রতিক্রিয়া করাই না করার আগর প্রতি আগর, যে এ গিরিগিথানি, মহান গিরিগিথানি যেতা ত্যাগ করেছি, বলিদান দেছি, তানুরে আজি মানুষে যেভাবে তা মাতিয়া গেলগা, ওহান বহুত মানে গুণীর কথাহান ওহান, ওহান ধর্মর কথাহান, এহান ধর্মর য়ারিহান এহান, ধর্মহান থানা লাগের গাড়ি। গতিকে সমাজে আমি এবাকাও আমি বেইবুনি হাব্বিহান, আজিও সময় আছে, হাব্বি এক অইয়া তিলইয়া, আমারাং সময় নেই। দেবেন্দার মতন মানু আগো দৌয়া গেলগা, মনোরঞ্জন ওঝার মতন মানু আগো দৌয়া গেলগা, গোলা মানু দৌয়া গেলগা, কালিও আমি দৌয়া যিতাঙাইগা, আমার ইনোসেন্স তার কুরাং থইয়া যিতাঙাইগা, এটা কুরাং থাইতা ইতা। গতিকে আজি আমি সিনসিয়ারলি বহুত কাম করানি লাগতই। আমার ল্যান্ড প্রিজার্ভেশনস, আমার constitution, acts and রাইটসর মধ্যে আমি ফাইট করানি, আমার ইন্টেলেকচুয়াললো আমি হমা পারানি, আমি কিসাদে ইসরায়েলর দিকে আমি ইও পারানি। কিয়া বুললে ধন্য কলিযুগ আতা আসিয়ান, যেহানাত আজি আমি অবিশ্বাস্য করে থাই আমি মিটিং করে পারিয়ার। আজি মেটাভার্স টেকনোলজি আইতই, মানে কত ধরনের হাই টেকনোলজি, আকসাথে 64,000 মানুলো মিটিং করানি টেকনোলজি আয়া হদিল অলরেডি মার্কেটে। আনতে আমি যদি বুদ্ধির অগ্রগতি চিন্তাধারা না গিয়া, এবাকাও যদি হুকাং য়ারিলো কৌলি করিয়া, তাইলে আমার human resource Wuhan apply না অইল করি আমি সাকার অইতাঙাই। আজি ইসরায়েলে তানু হুকাং মাটিয়ে আনাত, তানু চতুর্দিকে মানু তারে টু শব্দ করেন না, তারা তা কিতালো, বলিল না গো, they are intellectual parameter. তা আমার ইন্টেলেকচুয়াল তে আগে আগে কৌলি লাগলা না দেখি চাই তুই, মোর ফিটাহান নাইলে, ও হারৌ নাইল, মোরে ফুলর মালা নাচলে নাইল। This kind of thinking আমার তা বেলানি খুব আবশ্যক। কিয়া বুললেতে ইনক্লুসিভ গ্রোথ, সমাজ আহানরে যদি গ্রোথ করানি অর, একখানে মনে থনা আমি কৃষ্ণপ্রসাদ হরিপ্রসাদরে নিংসিং অনি। কৃষ্ণপ্রসাদ হরিপ্রসাদ যেবা ডক্টর আসিলা, ওপেই তানু মেইপাগরও ভ্যালু দেছি। তাহলে তানু আয়া ফোন আর তারা ওপেই তাই পেট গুয়ার দিয়া মানু বালা করেছি। যে গাইনোকোলজিস্ট নিয়েছিলা ওপেই নৌকালকে কাম চালিয়ে গেলা। তাইলে একের অন্যের পরিপূরকলো যেদিন সমাজহান আগুইতই, ওদিন ক্লাসিফাই না করানি। যে মি হাবিত্তই হারপাসু, হাবিত্তই মি নিয়াম পারসু, কাম করেসু, এ কথাহানে যেবাকা সমাজ এহানাত থাইতই, ক্ষুদ্র সম্প্রদায় এহানাত, ঔদিন এ সমাজ এহান মিমুত অইতই এবং মাহইতই এহান অনিবার্যহান। For the greater cause of the society, সমাজর বৃহত্তর স্বার্থে। কালীপ্রসাদ আকখুলা জ্ঞানীগো অয়া কানা নাইতই, অনিল রাজকুমার আকখুলা নেতৃত্ব দিয়া কানা নাইতই। সমাজে the last man, যেগো ঘরে বইয়া কাদের, আহির পানি বেলার, ঔগো সমাজে দরকার আছে। তাই হয়তো অসুবিধা ইয়া, পঙ্গু ইয়া, নোয়ারা ইয়া, সমাজে জ্ঞানহানলো আহির পানিতে বেলার নাই। গতিকে এরে ভাবনাহানলো। আমি তো এমনেও বৈষ্ণব মানু, আমি তো এমনেও নম্র মানু আমি। তৃণাদপি সুনীচেন তরৈরপি সহিষ্ণুতা অমানিনো মানদেন সদা হরি কীর্তনীয়া। অহংকার না বুলিল জিনিস এহান, আমার এই মেইন সম্পত্তিহান এহান। কিন্তু দুর্ভাগ্যহান, হাবিত্ত অহংকারী জাতিহান এবাকা বিষ্ণুপ্রিয়া মণিপুরী। মি করলু, মি তা করলু, this kind of জিনিস এতা এনভায়রনমেন্ট বিষাক্ত করের। ঔতার অপোজিশন যুগরে আমি যদি চড়া হরে চড়বো বুলিয়ার, তারে নিজর আত্মরক্ষা করানিরকা মাতের ঔগরে মারতইহান শিওরহান। মি মাতেসু কথাহান নাগই, the famous writer in the world, Dale Carnegie মাতেসেহান। ঔহানলো না মাতানি। Be careful how to talk, when to talk. We have to understand all the credibility and skill, skillful য়ারি হারপানি লাগতই আমি। আর আমি তো উকাং সম্প্রদায় আহানতে, আমি তুখারত্ত তুখার অনা লাগতই। তবেই গিয়া আমি আমার ইনোসেন্স হয়ে তারা আমার ঠিক বানা পেয়া ডাঙর করলা। আমি তো কপাল হবা মানু, মি শেষান্তে আউরি, আমি কতি হবা মানু, মানে কতি কপাল হবা, যে আমারতা কলম নেই স্কুলে যানারকা, গুঞ্জিল ডানলপ নেই, পিদিল ফুতি নেই, আলদরানি লাগিল, টেঙারাত যানা লাগিল বাহান আনিরকা। আজি মি হারপাউরিতা, বাপ রে বাপ, we are so lucky, কিয়া বুললে, we are so skillful people, so fortunate people. আমি হাজার হাজার মানুরাংতো আমি শক্তিশালী। কিয়া বুললেতে মাটিহানাত গুঞ্জানির এক্সপিরিয়েন্স আছে। হিসাবে না হিয়া থানা, উপবাসে থানার আমার এক্সপিরিয়েন্স আছে, অভাবেত্ত ওভারকাম করানির এক্সপিরিয়েন্স আছে, কিন্তু আইতে প্রজন্ম ঔহান নাগই। আজিকার প্রজন্ম কিন্তু এভেলেবল থানার কারণে they are not experienced at all. ঔহানলো চাকরি সুমান না পেয়া তাই হাহাকার অইয়া সাংঘাতিক ভাবে তানু ভুল পথে গিয়া পড়তারা। কিন্তু আমার ইমা বাবাই গাজারাত কাইলে ও ডর না পেইলা। গাতগত বরিয়া, ঔপেই হরপগো নিকুলতই না মাছগো নিকুলতই, ডর না পেইলা। They gave us the right lessons for us. কত ডাঙর ট্রেনিং দেইতা আমার ইমা বাবা তাই। কিন্তু আজিকার শৌ সাথে না, ঔহানলো এ অসহায় ইনোসেন্ট শৌ এতারে কিহানতে করতাং? আমি মনিয়া করেছি নাই, তানু নাগই নাই। জরম অইতেই বাটার খৌৱেইলাং, জরম অইতেই টেডি বিয়ার লইয়া দিলাং হানতে। They are fragile, fragile thought process, ভগ্ন পরিস্থিতি, ভগ্ন মানসিকতা, শক্তিহীন তানু এবাকা। হাব্বি দিক দিয়া। দিকানা তানু রূপা পয়সা কামাইতে পারে, বহুত কিছু করতে পারে, কিন্তু বাস্তবিক হিসাবে সমাজ ব্যবস্থালো জিংতানি, ঔহান তানুরাং এক্সপিরিয়েন্স নেই। ঔ ইনোসেন্ট তারে আমি হাবিতা দিতে গেলেগা, আজি সমাজ হাবিয়ান এক অনি লাগতই। আহ্বান করি, বেলেগ আমি, কিয়া বুললেতে যত মহারথীগো, মি হাবিরে আহ্বান করুরিতাই যে, প্রভুগই পৃথিবীত বিলিয়নিয়ার জ্ঞানী দিয়া থাইলেও, আয়ু এহান কিন্তু হাবিরে লিমিটাইজ করেছে। গতিকে মৃত্যুর দশার মুঙে কোনো কানা নাই। আমার ভীমসেন কাকা কত কিছু লো দিল, কিন্তু জীবদ্দশায় দৌ অইয়া গেল। মনোরঞ্জন যা আছে, বারঙ্গ হাবি দেছি বুলিয়া শুনলাম মহাসভার কাপ। ঔগো নিংসিং অইতাই। গতিকে, ঔহানলো আমি ইনক্লুসিভ গ্রোথর হাবি কামে লাগি। মঙ্গলবাবু কত ইম্পিয়া গেলগা। অনেক কিছু সমালোচনা অইতে পারে, তবে তো আলাদা জিনিস, জিংতা থাইতই তা অইতই তা। কিন্তু আকিগির যে পরিশ্রম, এবাকা আমি নিংসিং অর অনিল রাজকুমারর ঘরে 20 গো আইতা, তিল মানুন, ঔতার ভাত খেইতাই তা কিসাদে, সভাপতির ঘরে আইলা। ঔপেই যে মনিকা রাজকুমারী কিসাদে তারা চলিল, কত সংখ্য মানু। আমি তা মোমেন্ট কোনাই নাও মনিয়ার হাদিয়াই আটল পেয়ার ঔপেই নির্মল গাহিরে গার্জিয়ান ঘরটি তার ধমকি দিয়া পারলো, রীতারে ধমকি দিল, হরিকান্তরে ধমকি দিল। Is a perfect guardian আর। গতিকে আজিও গিরকরাং ঔ গার্জিয়ানশিপ ঔহান নিয়ে পড়িলগা, ঔ গার্জিয়ানশিপ ঔহান গিরকরাং থানা তক নিরপেক্ষভাবে মি আহ্বান করিতা, মি গেলকালি ইঙ্গারি তো মাতলু। মহারথী আজি তার লগে নেই বুলিলু, মি স্পষ্ট ভাবে। কারণ মি স্পষ্ট বক্তালো। মি আজিও মাতুরিতাই, বেলেগ আমি। কারণ ক্ষুদ্র স্বার্থ ত্যাগের মাধ্যমে বৃহত্তর স্বার্থ পেইতাঙাই এহান আত্মবিশ্বাস থনা লাগতই। ক্ষুদ্র স্বার্থহান কিহান? পার্টিহান সেভ করে দরানিহান। বৃহত্তর স্বার্থহান কিহান? সিংহাসনাত বহানিহান। ঔহানলো সিংহাসনর উদ্দেশ্য অইলে আমি হুকাং হুকাং য়ারি, হুকাং হুকাং বেনিফিট উতা আমি উষ্টিয়া বেলা দেনা। বৃহত্তর স্বার্থহানাত যানা আমি। একখানি যদি আমি মাইন্ডসেট আনিয়ার, আজি মোরে নাংকরলা জুতালো বারেইলা, I don't care. উতা ক্ষুদ্র স্বার্থ য়ারিহান। কিন্তু বৃহত্তর স্বার্থহান কিহান, যদি আমি জাতহান লেপ করে পারিয়ার, যে জাতহান লেপ করতে আজি আমার দিকি অগ্নি শৌ এতা লেহাত বিরাল নেই, কিত্তাদৌ লেহাত নেই মানু তারে সমাজে সেবা করানির সুযোগ আহান দেসে, ভগবানর সুযোগ আহান দেসে, ঔহানেই ঈশ্বরর এবং সমাজর অসংখ্য ধন্যবাদ। এতা যেগই করে পারিলতা নাগই, যেগই মনেও করে নাও পারতাই। কেমন করে লাইফ আকেন বিনাশ করানি, it's not a joke। নেঙর লাইফ আহান গেলগা, নির্মলর লাইফ আহান গেলগা, পূর্ণেন্দুর লাইফ আহান গেলগা। Who will know it? দমা দেখি আল্লাহ লাভ অইতই তো, আরো উপহাস করতাই ঔহান। গতিকে আজি যে জিংতাই আসি, এবাকাও যে তানু জিংতাই আসি, জিংতাই থাইতে, অনিল রাজকুমারে মাতলো তা, যেবাকা শহীদ দিবসর দিন ঔহান, এক্সপিরিয়েন্স আসি মানু তারে নিলেগাতে। তুমি তার তথ্য হারপা পারতারাই। যাই হোক, আর মি বিশেষ নাও মাতিঙ্গা, মি এহানেই মাতুরি যে আজিকার 18ই মার্চ এহানাত আমার জাতির দিবসর দিন এহানাত, জাতি লেপ করেসে দিন এহান, এহানাত মি হুদ্দা পয়েন্ট আগো মাতানি মনাউরি, যেবাকা আমার 2015-র 18ই নভেম্বরে যেবাকা, 15ই নভেম্বরে যেবাকা আমার NCBC, national backward ক্লাসে NCBC যেবাকা হাবিরে অ্যাডভার্টাইজ করেসে যে আমারে ইয়ো দেনার কা বুলে, সেন্ট্রাল OBC দেনার কা। ঔদিন বারে বারে সেন্ট্রাল চেয়ারম্যানগই বারে মাতলো তা, your community is being identified in the year of 1996, 18 March। কিন্তু ঔদিন বেদুমে তর্ক অইল, ঔ বারে বারে শৌয়ে মাতলো, don't misinterpret the fact। না, না, এতা না মাতিও। 18ই মার্চ অসে হান, তোমার জাতহান লেপ অসে হান। আমি যদি ঔদিন বুঝে পারলাং অইস, তাইলে আমি ঔদিনই সেন্ট্রাল OBC হান পেয়ার। তো তার মাতিয়া লাভ নেই নাই। That is Y আমি রিপ্রেজেন্ট কিসা করানি। জাতিহান রিপ্রেজেন্ট করার মি সমীর নাগই, মি অনিল রাজকুমার নাগই, মি ভীমসেন নাগই, মি অমুকগো নাগই। এ কথাহানি যদি আমি পাহুরে পারিয়ার, তাইলে ঔ অসংখ্য মানুর আশীর্বাদ আইতই, অসংখ্য মানুর কৃপা মানে গিয়া আমার জ্ঞান এতার মাঝে আমার কুণ্ডলিনী জাগ্রত অইতই এবং ভগবান শ্রী গোবিন্দ লাভ করতই। অহংকারী মানুরে ভগবানে কিত্তাও নাও দের। অহংকারী মানুগর ব্রেইনগত কোনোদিনও যে ব্রহ্মশক্তি, কসমিক এনার্জি আইয়া ফৌ নাও পারের না। ঔহানলো প্রভু হাবিত্ত আলিপাসে জিনিসহান, মি শব্দ ওর আলিপাসে, সেকেন্ডলি আলিপা এতাই অহংকার। ঔহানলো কর্ণরে মারলো, ভীমরে নিয়া হনুমানর লগে দেহুয়াইলো, অর্জুনরেও দেহুয়াইলো, প্রত্যেকহান কৃষ্ণই কতি করিয়া গেছেগা হবা। You are fortunate যে মাটি হবা জাতি আহানাত আমি জন্ম অসি না, এবাকাও সময় আছে। Another 50, 100 years আমার শৌ কিসা চিন্তা করতাঙাই। এ ভাবনালো যদি আমি সঠিক আগেকার পূর্বজর ইতিহাস, আমি 1932 নাগই, ঔতার আগে বিরাট সভাত গোলাপ গিরি গাছিরে যে ঘরে শৌ চারাহান নেইলো, আইতে বিরাট সভা মিটিং আছে বুলে দুধপুরে গিয়া গিরি খানি দেওয়ানে বুলতে, কৌনি দই গেল, দুধপুরর হুকানা মালঠেপগত গাত করিয়া দেওয়া আছে। তাতে মহেন্দ্র গাছি ঔদিন দিন মাটি পাকরেছি মানু, হ্যাঁ, কলকাতার মাঝে, 19 সেঞ্চুরির মাঝে। আনতে ঔতাইও কাম করেছি। তানু হয়তো না জানতে পারে, ও জানতে পারে, ঔতা আমি কালিকার টেপে আমি সমালোচনা করি তা না করি। আমি সবসময় ধারাগো কিগো, আমি আমার পূর্বজরে ফলো করিয়া আমার প্রজন্ম আগুয়ানি। ঔহানলোই আমি ঔরে যুধিষ্ঠির গাইর থিওরি আহান আমি ফলো করে তা। ভীম বলি অইলেও যুধিষ্ঠির রহমা দেছে। অর্জুনে ভীমরে ইয়া করেছে। অর্জুনরে নকুলে ইয়া করেছে, নকুলরে সহদেব ইয়া করেছে। এরে ক্রোনোলজিক্যাল আইডিয়া তালো আমি জেঠা জেঠি হমা দিয়া। এসাদে না হোক সমাজ এহানাত, জেঠা জেঠি ডর না পানি, গুরুজন ডর না পানি, হ্যাঁ? বেজাতর কালচার আনিয়া আমার সমাজহানাত বরানি, উসা করানি থক নেই। One of the unique community in the world। আস্তা পৃথিবীর মাঝে, মি আজিও চ্যালেঞ্জ করে ডিবেট করানি মনাউরি, যত সমাজর যত ইয়াং জেনারেশন আছো, আমার আইডেন্টিটি, আমার কালচারর লগে যদি কোনো চ্যালেঞ্জ করে পারতারা, I am there to defend it and to produce the all relevant records যে আমার জাতহান কিসাদে শ্রেষ্ঠহান, নিজর থতালো কাপক ফুটিল তা না হয়, মি রিলেভেন্সি মাতানি মনাউরি। ঔহানলো, হুদ্দা ফুডলো যদি মাতিয়ার, কালচারলো যদি মাতিয়ার, যে কালচারহানাত হুদ্দা মি এক্সাম্পল আহান দিং, আমার হুদ্দা বিয়াহানাতে আমার তা, আমার মানু হাবিয়ে গিয়া পাংলা করিয়া গিয়া, জরাক সিটা দিয়া, জিনিস দিয়া আইতা। বা কেনে বুলে পিয়া না করেছে। কস্ট ম্যানেজমেন্ট জানে ইতা আমার মানু। এতা আমার ঠিক সহজে সমাধান করিয়া গেছিগা। চলন মুষ্টিল আমার এতারে হাবিরে পাংলা করেছি। যতগো গুয়াহাটিত গেলাগা, খুতিয়ান দেখলে চিনা পরিচয় নেই, কিতা নেই, প্রতাপগড়র মানু উপি গড় পালুয়া আছি, হাবি গেলাগা হমেলা, 4 দিন 5 দিন থাইলা। এবার ঠিক ইউনিক কমিউনিটিহান, যেবাকা রূপা পয়সা খানি আহানিও করলো, মানু এস্টাবলিশ না করলো, মানুরে মানুর গণানি না করলা। This is very wrong theory। এতা না করানি, এতা করানি অইলে নিজর জাগাত করানি কোনো আপত্তি নেই, এস্টাবলিশ অইতে কোনো আপত্তি নেই। But when you are coming into the society platform, আমার ক্রোনোলজিক্যাল ডাটা হারপানি লাগতই, আমার পূর্বজ হারপানি লাগতই। উপেই নিজে পণ্ডিত অইয়া, এক মানে তথ্য দিয়া, মি আরাক দলা আহান করিয়া, আরাকউ স্টাডি করিয়া, সমাজে আরাকউ 300 বছর, 200, ঔহান কি করে লাগতই। ঔহানলো সমাজে মি কতদিন আসু না। এ ভাবনাহানলো আমি সমাজ আহানি অতি আবশ্যক। ঔহানলো সুদেষ্ণার আত্মবলিদান, সুদেষ্ণা হুত্তুম দুর্গা কালীপ্রসাদে যেহান মাতেছে, সুদেষ্ণার আত্মবলিদান মৃত্যু দিবস নাগই গিরিগিথানি। ঔহান আলাদা জিনিস। আত্মবলিদান, শহীদ শব্দগ ইলতাই শাহাদতেত্ত আছেগো, শাহিদ। হ্যাঁ, আরবিক কান্ট্রির মাঝে বহু বছর আন্দোলন অইল উপেইর মাঝে, ধর্মের আন্দোলন অইল উপেই, যেগো শাহাদত করে পারলো, নিজরে বলিদান দিয়ে বললো, সত্যর কা বুলিয়া, ঔগরে শাহিদ বুললা। ঔ শাহিদ শব্দ অপভ্রংশ অইয়া বাংলা এবং হিন্দিত শহীদ আইলতা। এখন তো শহীদ মানে কি জিনিসহান? একমাত্র সম্মুখ সমরে প্রাণ ত্যাগ করানি এবং বলিদান দিয়া পারানি, being proud to be sacrifice the body before the masses in the world, ঔগরে মাততারাতাই শহীদ। ঔগরে অপব্যাখ্যা করানির কা, অমুক ঔগো শহীদ, অমুক ঔগো, অমুক যেতা দৌ অসিতা ঔ মহান ব্যক্তিত্ব আকেইহান। ঔতারে শহীদ না বুলিয়া অন্য নাং দেনা য়াকরে। তানুরে হুকাং করানি থক নেই। তানুরে মহান নেতা বুলানি য়াকরে, মহান ত্যাগী বলিদানী বুলানি য়াকরে। ঔহানাত আপত্তি নেই, সমাজে যথার্থ সম্মান জানেইতাই। কিন্তু পৃথিবীর মাঝে অনলি দুগ্গ, that is কমলা ভট্টাচার্য এবং সুদেষ্ণা, এতা সম্মুখ সমরে ভাষার কা বুলিয়া প্রাণ দেহিতা। এতা বল শাহাদত দেহিতা। এ শাহাদত জিনিস এহান কত বড় প্রাউড প্রিভিলেজ আহান। গতিকে 16ই মার্চেত্ত আপ টু 31 মার্চ পেয়া এহান তর্পণ, আলোচনা, বিভিন্ন কুমেই করানির দিনহান। ঔহানলো এহান হলিডে মাগানি থক, হাব্বিয়ানে এহান আমার হাবিয়ে এহান চরম দাবি আহান থনা যে আমি এহান আমার হলিডে অনা থক বুলি। কিয়া বুললেতে সংগ্রামীগর বৌহান, ঔগর এনার্জিহান আমারাং লাগলে কিতা অইতই, এহান তা ভাষা নাগই। কালি অন্যায়ভাবে মোর যদি পরিবারে কোনো অ্যাটাক করতারা, উপেই সুদেষ্ণার রূপহান ধরিয়া উবানি। যদি মোর লিখিত কোনো আয় করতারা, তাহলে সুদেষ্ণার রূপহান ধরানি। কারণ আমি সংখ্যালঘু হানতে। ঔহানলো এরে শাহাদত এহান, মি বলিদান দেনা। ঔহানতে এরাং তো ইন্সপায়ার অনার কা বুলিয়া, আজি মানুষে যে আনলো, 18 মার্চে আমার যে জাতীয় স্বীকৃতি দিবস দিন এহানাত, এহান আরাকউ মি হাব্বিরে রিকোয়েস্ট করি যতবা আসি, 31 মার্চ পেয়া, এহানাত আমার উৎসব এতা চলানি, আলোচনা করানি, হাব্বিরে কল করানির মতন চিন্তাধারালো আগুইয়া গেলেগা, নিয়ামপারা হবা অইতই। এ আশা থইয়া, হে মহাবীরাঙ্গনা, হে মহান ত্রাণময়ী ইমা সুদেষ্ণা, তি সমাজ এহানরে আজি প্রতাপগড়র মতন পুণ্ডরীকাক্ষে রথ চালাসে জাগা ঔহানাত। বিশাল আমার মণিপুর সাকসে লেইপাক আহানাত, বৈষ্ণবর যে রকত তি কলকলিঘাটে দেসত, ধন্য প্রতাপগড় যে তানু বলিদান দিয়া পারেসি, ঔ মাটিহানর মি হমাদরি, বিষ্ণুপ্রিয়া মণিপুরীর ভাষাহান ঙালক এবং পালক, আজীবন এহান ঙালক, এতা মাতিয়া, এ সমাজর প্রত্যেক গিরিগিথানি সংগ্রামী যেতা আগে দৌ অয়া গেসিগা, সংগ্রামে প্রত্যেকর জানে না যে হমাসি প্রতিজনের হাব্বির কন্ট্রিবিউশন আছে। এন্ড একক বা রোহিঙ্গা স্টুডেন্ট ইউনিয়ন, গণসংগ্রাম, সাহিত্য সভা, মহাসভা নাগই, সমাজর প্রতি ব্যক্তির কন্ট্রিবিউশন আছে। এ ভাবনাহানলো আমি যদি চলিয়ার, তাইলে দিন আহান এ সমাজ ইসরায়েলর দিকে আগুয়া পারতই। এ বিশ্বাসে মি হাব্বিরে ভক্তি থইয়া মানসর যে আয়োজন এহান, আজি তার একাদশীহান যথার্থ রূপ ধারণ করলো। ঔহানর কা বুলিয়া মি গিরকরে ধন্যবাদ দিয়া, পুলসি প্রত্যেক মহাবৈষ্ণব, মহাসংগ্রামী গিরিগিথানি হাব্বিরে সংগ্রামী অভিনন্দন থইয়া মোর মানে সংক্ষিপ্ত বক্তব্য আনে ফিলিং করল। ধন্যবাদ। জয় শহীদ সুদেষ্ণা। আমার ভাষা আন্দোলনর সক্রিয় নেতাগ সমীরদার দীর্ঘ আলোচনাহান আমি অতিরিক্ত দীঘল অইলেও আমার তো একদম কম সময় অইল মইলপারা। হুনানির মতো বক্তব্যহান আমি নিয়ামপারা ভাগ্যবান ঔদিনকার সক্রিয় আন্দোলনকারী মানু তারা আমি পেয়ারে। তো আমি দাদা গিরকরে অশেষ ধন্যবাদ জানাউরি। 18ই মার্চ এহান আমি 16ই মার্চ যেসাদে পালন করিয়ার ঔসাদে 18ই মার্চ এহানও আমার তা পালন করানি থক। এহানে আমার বিপ্লবর আসল সূচনাহান এবং সুদেষ্ণায় হাব্বিরাং অনুপ্রেরণা যোগাক। মোর দুর্গাপূজাহানাত প্রত্যেকগই সুদেষ্ণার নিঙে বর্তিয়া কিও লাগা দিয়া সুদেষ্ণা দুর্গার আবির্ভাবগ এহান হাইহান এবং হাব্বি মঙ্গলময় অকা, সমাজহান এক অকা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার ছত্রছায়াত হাব্বি পুলইয়া সমাজর জাগরণর পথে আগবাড়িক এহান মাতিয়া সুদেষ্ণার চরণে ভক্তি কাত করিয়া আমি বিদায় নেউরিগা। হরে কৃষ্ণ। হরে কৃষ্ণ।